34 Psalm. I'll bless the Lord at all times. His praise shall continually be in my mouth. We have living God speak to us from these few verses from His word. Tanayoka vakyamlo nundi prabhu sajivudainatu prabhu manandarto maatladunu gaaka. Loving Heavenly Father, in the name of Lord Jesus Christ, our Savior, thank thee for thy living word given to us for our daily instruction. Ma Prabhunu Marakshini Yesu Christ Namana, Ma Dinadina, Narutal Nimitama, each Natunyoka, Sajavana, Vakim, but Nikon and Chelestan. Thank thee for all the inspiration we received so far. In Tavarakum, Pondana 20 of Purukul Planet, but Nikin Tonan Chelestan. We thank thee the blessed day given to us to be together as fellow believers. Ta part of his Swasanaga, Mamandra Kudi, Terakal Natuni, Hanekaramani, Dinamu, but Nikon. We thank thee for all the strength we receive by waiting upon thee. Ilaguni sending the Yeshua Dwara, Mam Pundusuna, twenty Balamantan, but Nik Vandan Chelestan. Thank thee for the heavenly plan by which we are prepared every Sunday for the whole week. Prati Adwaram, Prava, Rana in a Varamantan Kosam, Mamma Sitapatakuni, Chase, Nair Partner, but Vandan Chelestan. Thank thee for the favor shown to us in the past. Taradinolo, Mir Maksu Pinchina, 20 of the Kanikaran, but Nik and Tonan Chelestan. We adore thee for the health plan to speak to us this evening, our afternoon. Yoga Matahana, Mir Mata, Matladakumu, Udeshin Chandani, but in Ganapasta. We claim there are nothing for each other. May I God have free course. Our faith be strengthened. Our hearts be enlarged. Our ears be unstopped. Our knees be strengthened. And our eyes be open to thy glory. May be able to conquer every trial triumphantly. Taught to thee how to live a life victory. And we found food ready for the coming of the dear son. Niyokapriya Kumanyoka Rakanimitame, Mandram, Paripunanga, Siddhapatapana, Kundunga. What we receive be shared by many. Nimimate Pundutanamo than an acre of Panskundungaka. And what we are told of thee, be obey joyfully. Nimisham Erete Mak Chapodo, Prava, Makim Chapodo than Vidale Mudungaka. That thy word may spread far and wide. Prava Yamganyoka Vakim, Dura Desian, like Vabin Sapunaka. Our time here we are edifying. Mimikara Uduna 20 of Samyam, Shema Vitikaranga, Chimaru. We pray in the name of the Lord. Psalm 34 and verse 1. I will bless the Lord at all times. His praise shall continually be in my mouth. Now these words were written by David, God's servant, at a time when he was going through most painful situation. Devun sevakudaina 20 Davidu taanu anek kashtamaina 20 paristhilo velletappudu ee oka maatalu ayana rasinadu. And that's why these words are so inspiring and so helpful. Andukosame ee maatalu ento protsahakaram gaanu sahayakaram gaanu untunnavi. If a man of God could write such like words in a very very painful situation, how much more we can enjoy our experience. Nen ellapudu Yehovanu sannutinchadanu nichyamu ayana kirti na nota nundu antunadu. And he wants everybody else to unite with him and magnify the Lord. Manam prati okkaru kuda ayanato kalisi prabhu naamunu unnatiga goppa cheyamani ayana korutunnadu. Verse 3. Mooda vachanam. Oh, magnify the Lord with me and thus exalt his name together. Naato kuda Yehovanu ganapachudi manam ekamaga koodi ayana naamunu goppa cheyadam. And he is saying that also at that time those people who also were in great trouble. Now when they came unto him, these men numbering about 400 were in great trouble. Iyoka manushulu 400 mandi ayana daggariki vachinaadu vaaru chaala kashtamunnatundi paristhilo untunnaru. The psalm was composed at a time when David had to find shelter in the cave of Adullam. Adullam guhalo Davidu nivasamunu vetukkunnappudu iyoka kirtana ayana rasinaadu. That is 1 Samuel. Modati Samuel grantham. And chapter 22. And verse 1. David therefore departed thence, escaped to the cave of Adullam. When his brethren or his father's house heard it,
they went down to him, and everyone that was in distress, everyone that was in debt, everyone that was discontented, gathered themselves unto him, and he became captain over them, and they were with him about 400 men. David akkadi nundi bayaldeeri adullam guhaloki tappinchukoni poga atani sahodarunu atani tandri inti varunu aa sangati vini atani yuddaku vachiri mariyu ibbandi gala varandarnu appulu chesukunna varandaru asamadhanamuga undi varandarnu atani yuddaku koodukonaga atadu variki adhikari ayanu ekkuva takkuva 400 mandi vachi undiri. To such a company of 400 people, David is saying these words. అటువంటి పరిస్థితి కలిగినటువంటి 400 గుంపుతో దావీదు ఈ మాట అంటున్నాడు. When they came to him, they were in debt. First two. రెండో వచనం. They were in distress. వారు ఆయన యొక్క ఇబ్బందిలో ఉండి అప్పు. Everyone in distress. ప్రతి వారు ఇబ్బందిలో ఉన్నారు. Everyone was in debt. ప్రతి వారు అప్పులో ఉన్నారు. Everyone there was discontented. ప్రతి వారు అసమాధానంగా ఉంటున్నారు. Such type of men have also found shelter in the same cave where David was. అటువంటి మనుషులు కూడా దావీదు ఏ గుహలు ఉన్నారో ఆ గుహలో వారు ఆశ్రయం సంపాదించుకుంటున్నారు. వారితో ఆయన అంటున్నాడు, రండి మన వందనం కలిసి యెహోవా నామమును మనం సన్నతించుదాం, గొప్ప చేద్దాం అంటున్నారు. ఈ మనుషులు దావీదు దగ్గరకు వచ్చినప్పుడు వారు ఎంతో కష్టంలో ఉన్నారు, కన్నీళ్లతో ఉంటున్నారు. వారి యొక్క దుఃఖము చూచి వారి యొక్క కష్టములు వారి యొక్క కష్ట పరిస్థితి మనం చూడగలుగుతున్నాం. సాక్ష్యంగా దావీదు వారితో మాట అంటున్నాడు, మీరు మీ కష్టం విషయం మీద అనుకుంటున్నారు, నా కష్టంలేమో మీరేరు గారు. ఒకవేళ నేను దేవుని ఈ విధంగా నేను స్తుతించగలను, నా కష్టం ఎన్ని ఉన్నప్పటికీ మీరు కూడా నీవు దేవుణ్ణి అలాగ మీరు సృష్టించగలుగుతారు. హౌ డి డూ ఇట్? ఎట్లు మేము చేయగలుగుతున్నారు? వర్స్ 6 ఆరో వచనం. సామ్ 34 36 దావీదు పూర్ మ్యాన్ క్రైడ్ అండ్ ది లార్డ్ హర్డ్ హిమ్ అండ్ సేవ్డ్ హిమ్ అవుట్ ఆఫ్ ట్రబుల్. ఈ దీనుడు మొరపెట్టగా యెహోవా ఆలకించెను, అతని శ్రమలన్నిటి నుండి అతన్ని రక్షించెను. నౌ హి గివ్ టెస్టిమనీ. ఇప్పుడు ఆయన సాక్ష్యం ఇస్తుంటున్నాడు. ఇమాజిన్ హిమ్ స్టాండింగ్ బిఫోర్ దోస్ 400 మెన్ ఇన్ ఎ బిగ్ కేవ్. చూడండి, ఒక పెద్ద గుహ లోపల ఆ 400 మంది మనుషుల ముందు దావీదు నిలబడి ఉండి ఊహించారు. ఆ యొక్క 400 మంది మనుషులు ఎంతో దుఃఖంతో కన్నీళ్లు కార్చు వారి యొక్క కష్టం నుంచి వారు శపించుకుంటున్నారు, ఎంతో బాధపడుతుంటున్నారు. వారితో ఈ మాట అంటున్నాడు, నాతో కూడా యెహోవా అని కనపరచుడి, మనం ఏకముగా కూడి ఆయన నామను గొప్ప చేయడం. ఐ సా ద లార్డ్ అండ్ హి హర్డ్ మీ, హర్డ్ మీ ఫ్రమ్ మై ఫియర్. నేను యెహోవా విచారణ చేయగా ఆయన నాకు ఉత్తరం ఇచ్చాను, నా కలిగిన భయములన్నిటి నుండి ఆయన నన్ను తప్పించాను. ఈ దీనుడు మొదలుపెట్టగా యెహోవా ఆలకించెను, అతని శ్రమలన్నిటి నుండి అతన్ని రక్షించెను. తన యొక్క సాక్ష్యం ఆయన ఇస్తుంటున్నాడు. యెహోవా ఉత్తముడని చూసి తెలుసుకొనిడి, ఆయన ఆశ్రయించు నరుడు ధన్యుడు. 19 నీతి మంతులు మొర్ర పెట్టగా యెహోవా ఆలకించును, వారి శ్రమలన్నిటి నుండి వారిని విడిపించును. 19 But the Lord delivers him out of all. నీతిమంతుని కలుగు ఆపదలు అనేకములు, వాటన్నిటి నుండి యెహోవా వాణ్ణి విడిపించును. When these men had come to David for protection, ఈ యొక్క మనుషులు దావీదు వద్దకు ఆశ్రయం నిమిత్తమై వచ్చినప్పుడు, that I never knew what trouble he was going through. ఆ సమయంలో వారు ఆయన ఎట్టి కష్టం నుండి వెళుతున్నారో వారు అడిగారు. The object to get some help from him, they came to him. ఆయన వద్ద నుండి ఏదైనా సహాయం పొందుటకు వారు ఆయన వద్దకు వచ్చినారు. Because his fame as a very mighty man had gone everywhere. ఆయన చాలా సూర్యుడు అన్నటువంటి యొక్క గొప్ప పేరు ప్రఖ్యాతి చాలా దూరం పాకినది. మొదటి సామ్యాలు 17 ప్రకారం ఇయర్ 1 మధ్య బ్యాటిల్ ఆయన గొప్ప యుద్ధం జయించినాడు. ఫస్ట్ శామ్యూయేలు అండ్ చాప్టర్ 17 మొదటి సామ్యాలు 17 అధ్యాయం అండ్ వర్స్ 49 49వ వచనం. అండ్ దేవుడ్ పుట్ హ్యాండ్ ఇన్ బ్యాగ్ టు టెన్ స్టోన్ అండ్ స్లాంగ్ ఇట్ అండ్ స్మోట్ ది ఫస్ట్ ఇన్ హిస్ ఫర్ హెడ్ అండ్ స్టోన్స్ సంక్ ఇంటు హిస్ ఫర్ హెడ్ అండ్ హి ఫెల్ అపాన్ ఫిజియర్. తన సంచిలో చెయ్యి వేసి అందులో నుండి రాయి ఒకటి తీసి వడసలతో విసిరి ఆ ఫిలిస్తీని నుదుటను కొట్టెను, ఆ రాయి వాణి నుదురు చొచ్చుకున్నందున వాడు నేలను బోర్లపడెను. See how in the beginning of the chapter
The whole army of King Saul and King Saul were trembling at the very sight of the giant Goliath. ఈ యొక్క మా అధ్యాయం యొక్క మొదటి భాగంలో ఈ యొక్క సౌలు రాజు యొక్క సైన్యం అంతా ఈ యొక్క గొలియాతు ఎదుట వారు వణుకు చుట్టున్నారు. Great giant Goliath, more than 11 half feet high, had come with a challenge. ఈ యొక్క 11.5 అడుగుల ఎత్తు కలిగినటువంటి యొక్క గొప్ప రాక్షసి అయినటువంటి ఈ యొక్క గొలియాతు ఎంతో షరతు వేసి వస్తున్నాడు. Nobody dare come near him. ఎవరు అతనికి సమీపంగా రాలేకపోతున్నారు. Now with help of only one stone and a shepherd sling, they would have killed the giant. అయితే ఇతడు ఒక చిన్న రాయితో ఒక గొండవాని యొక్క వడసలతో ఈ గొప్ప వాణ్ణి మనిషిని అతడు జయించాడు. దావీదు జయించినటువంటి జయం యొక్క వర్తమానం అంతటా ప్రాకినది. What a mighty man, what a great man, what a wonderful man. ఎంత శక్తి కలదో వాడు, ఎంత అద్భుతమైనటువంటి మనుషుడు, ఎంత గొప్పవాడు అన్నటువంటి హియరింగ్ అబౌట్ హిస్ మైట్ అండ్ విక్టరీ అండ్ గ్రేట్ స్ట్రెంగ్త్, they all sought a shelter. ఆయన శక్తి, ఆయన జయమును, ఆయన గొప్ప బలము బట్టి వారు విని ఈయన దగ్గర మాకు ఆశ్రయం దొరుకుతాయని వస్తుంటున్నారు. Those who are being harassed by the creditors to pay their debt. ఎవరైతే అప్పుల వారి చేత ఎవరైతే బాధింపబడుతున్నారో వారు they have to go somewhere for shelter. వారు ఎక్కడో దాచుకోవలసి వస్తుంది. Everywhere you find the young men borrowing money from Pathans. ఇక్కడ యవనస్తులైన చాలా మంది పఠాన్ యొద్ద నుండి వారు డబ్బు అప్పు తీసుకుంటారు. And they are troubled by their wives for a buy good sari, very expensive sari. ఒక వారి యొక్క భార్య మంచి యొక్క చీర, విలువ గలటువంటి చీర కొనమని బాధిస్తే they have no money to buy for sari. కొనడానికి వారి దగ్గర డబ్బు లేదు. So by compulsion they have to borrow money from some Pathan to buy the sari for the wife. ఏదో బలవంతంగా చేసిన చేత పఠాన్ వాని దగ్గర పోయి వారి యొక్క చీర కొనుటకు వాడు అప్పు తీసుకొని రావాల్సి వస్తుంది. And these wicked people, what they do, they give you only 50 rupees. ఈ యొక్క దుర్మార్గమైనటువంటి మనుషులు 50 రూపాయలు ఇచ్చి 200 రూపాయలకు కాగితం రాయించుకుంటారు. వారు నీ యొక్క జీతం ఎప్పుడు, దినం ఎప్పుడు అని కనుకుంటారు. ఒక కట్టె పట్టుకుని పెద్ద మీసాలు పెట్టుకుని ఆఫీస్ తలుపు దగ్గరకు వస్తారు. ఈ యొక్క యవనస్తులైనటువంటి వాడు ఆఫీస్ నుండి ఆ యొక్క మొదటి తారీఖు రెండో తారీఖును నెలకు బిఫోర్ సో మెనీ అదర్ ఆఫీసర్స్ క్లార్క్స్ ఇంకో క్లార్క్స్ ముందు ఆఫీసర్స్ ముందు ఏమయ్యా డబ్బు ఇవ్వమని అడుగుతాడు. ఏదో ముఖం దాచుకోవడానికి ఏం చేస్తారంటే 10 రూపాయలు ఇచ్చి వెళ్ళిపో అని చెప్తారు. నో సిగ్నేచర్, అదే సంతకం ఏం పెట్టారు. కాబట్టి డబ్బు ఇచ్చిన డబ్బు ఇచ్చినట్టే ఉంటది. ఎందుకంటే అతడు సంతకం చేయనని మంత్ నెలల కొలది ఇలాగే ఇస్తూ పోతాడు. కొంతమంది యవనస్తులకు ఏదో ఒక నివాసం అటువంటి వారికి కావాల్సి వచ్చింది. అటువంటి వారే they were being harassed by the creditors. వారి యొక్క అప్పుల వారి చేత బాధింపబడ్డారు. ఫియాస్ అవర్ మనీ మా డబ్బు. So they heard of David. దావీదు విషయం విన్నారు. How he had gone to a cave for safety. ఆ యొక్క గుహకు ఎక్కడైతే నివాసం కోసం వెళ్ళారు. So they thought David also would protect them from the creditors. వారు కూడా అనుకున్నారు ఈ యొక్క అప్పుల వారి నుండి మేము కూడా కాపాడబడతామని అనుకుంటున్నారు. Other had done some crime. ఇంకొకరు ఏదో తప్పు నేరం చేసినారు. They escaped the police. They came in the same cave. పోలీసుని తప్పించుకోవడానికి అదే గుహలకు వారు వచ్చినారు. Other had a fight with the wives. ఏదైనా కొంతమంది భార్యలతో పోట్లాడొచ్చినారు. So they all came there. వారు కూడా వచ్చినారు. Those in distress, those in trouble, one by one they came to David for protection and for safety. కష్టం ఉన్నటువంటి, బాధలు ఉన్నటువంటి వారు, అప్పులు ఉన్నటువంటి వారందరూ క్షేమ నిమిత్తమే, కాపుదల నిమిత్తమే. And the number went up to 400. ఈ యొక్క సంఖ్య 400 మంది అయినారు. Naturally when they came they were miserable, torn shoes and torn clothes and empty stomach and headaches. వారు వాస్తవంగా దావీదుకు వచ్చినప్పుడు చాలా దుస్థితిలో కనపడ్డారు. చినిగిపోయిన చెప్పులు, చినిగిపోయిన బట్టలు, తలనొప్పి తో బాధతో అక్కడికి వచ్చినారు. And they found David there singing a song of praise and rejoicing. వీరు అక్కడ వచ్చినప్పుడు దావీదు అక్కడ పాట పాడను సంతోషించడం చూస్తున్నారు. So they thought perhaps he had no trouble, no fear of any kind. వారు అనుకున్నారు అయితే ఈయనకి ఏమైనా కష్టం, ఏం భయం లేనట్టున్నది అనుకున్నారు. But now he's singing a testimony. అయితే ఇప్పుడు ఆయన సాక్ష్యం ఇక్కడ చూడండి. ఐ యామ్ రిజాసింగ్ బికాస్ ఐ హావ్ ప్రూవ్డ్ మై లార్డ్. నేను ఎందుకు సంతోషిస్తున్నానంటే నా ప్రభువుని నేను పరిశోధించి నేను రుజువుపరిచినా. ఐ వాజ్ ఇన్ ట్రబుల్స్ బట్ మై లార్డ్ హాస్ డెలివర్డ్ మీ. నేను కష్టంలో ఉంటిని, నా ప్రభువు నన్ను విడిపించను. ఐ హావ్ మెనీ అఫ్లిక్షన్ బట్ మై లార్డ్ హెల్ప్ మీ సో ఆన్. నాకు ఎన్నో బాధలు కలిగాను అయితే నా ప్రభువు ఇంతవరకు సాయం చేసినాడు. దట్స్ వై హి ఇస్ సేయింగ్ యాజ్ ఎ టెస్టిమనీ. అందుకోసమే ఆయన సాక్ష్యంగా ఈ మాట అంటున్నాడు. కమ్ అండ్ టేస్ట్ ఇట్ ఫర్ యువర్సెల్ఫ్. రండి మీరు రుచించి తెలుసుకోండి అంటున్నాడు. కమ్ టు మీ ఫర్ హెల్ప్ but I can't help you. You come to my Lord for help. మీరు నా యొద్దకు వచ్చినారు సహాయం కోసం, నేను మీకు సహాయం చేయలేను అయితే నా ప్రభు యొద్దకు రండి, ఆయన మీకు సహాయం చేస్తాడు. That's why he wrote those words which you now have ప్రవేశపరేశం సాం 34. కాబట్టి 34వ దావీదు కీర్తనలో మనకు ప్రోత్సాహకరం నిమిత్తమే మనం చూసినటువంటి యొక్క మాటలు ఆయన రాసినాడు. Now see the circumstances which compel David
to go to that cave. చూడండి ఆ యొక్క గుహలోకి వెళ్ళటకు దావీదును బలవంతం చేసినటువంటి పరిస్థితులు ఎట్టి. In chapter 17, he won a mighty victory over the giant. 17వ అధ్యాయంలో ఈ యొక్క రాక్షసుని మీద గొప్ప జయమును పొందినాడు ఆయన. When he and King Saul were coming back from the battlefield, ఆయన సౌలు రాజు ఆ యొక్క యుద్ధభూమి నుండి వచ్చేటప్పుడు, 1 Samuel chapter 18, మొదటి సమయాలు 18వ అధ్యాయం, from the verse 6, ఆరో వచనం నుండి, and came to pass as they came, when David was returned from the slaughter of the Philistines, women came out of all the cities of Israel, singing and dancing to meet King Saul, with tabrets, with joy, and with instruments of music. Then verse 7. And the women answered one another as they played and said, Saul has slain his thousand, and David his 10,000. Ah, strilu gana pratiganam cheitu vaintu, Saulu padi vela koladiyo, Davidu padi vela koladiyo, shatrulnu hakkam chesina. Verse 8. And Saul was very wroth, and they saying they disputed him. And he said, they have ascribed unto David 10,000, and to me they have ascribed but thousands, and what can he have more but the kingdom? ఈ మాటలు సౌలుకు ఇంపుగా ఉండనందున అతడు బహు కోపం తెచ్చుకొని, వారు దావీదుకు 10,000 కొలదనియు నాకు 1,000 కొలదనియు స్తుతులను పాడిరే, రాజ్యం తప్ప మరి ఏమి ఇతడు తీసుకునగలడు అనుకున్నాను. Verse 9. 9వ వచనం. And Saul eyed David from that day and forward. కాబట్టి నాటి నుండి సౌలు దావీదు మీద విషపు చూపు నిలిపెను. From that day the trouble began. ఆ దినం నుండి కష్టం ఆరంభమైంది. At the beginning of the trouble of David. దావీదు యొక్క కష్టం యొక్క ఆరంభం. He had won a mighty battle in chapter 17. 17వ అధ్యాయంలో గొప్ప యుద్ధమును జయించాడు. All were very happy. అందరూ సంతోషిస్తున్నారు. Everybody began to praise David. అందరూ దావీదును కొనియాడుతున్నారు. So feeling very very happy, jubilant and victorious, they are coming back to చాలా సంతోషంతో చాలా జయవంతులుగా వారు యుద్ధ భూమి నుండి తిరిగి వస్తున్నారు. వారు తిరిగి వచ్చేటప్పుడు ఇస్రాయల్ యొక్క ప్రతి పట్టణం నుండి స్త్రీలు గుంపులుగా చేరి వెరీ హ్యాపీ. వారికి కూడా ఎంతో సంతోషం. సింగింగ్ అండ్ డాన్సింగ్ దే వెల్కమ్ దీస్ హీరోస్. వారు పాడుతూ నాట్యం ఆడుతూ ఈ యొక్క శూరులను ఆహ్వానిస్తుంటున్నారు. ఆ యొక్క సమయంలో అనుసరించి మంచి పాటను వారు కట్టినారు. ఒక పాట ఇట్లుంది, స్పష్టంగా ఉంది, Saul has said 1,000 and David 10,000. సౌలు వేల కొలది, దావీదు 10,000 కొలదని. Every chorus they had to sing again again. మాటి మాటికి పాడుతున్నటువంటి పల్లవి. Great joy, very loudly this chorus was being sung by them as they received and welcomed King Saul and the army and David. సౌలును ఆయన యొక్క సైన్యమును దావీదును వారు ఆహ్వానించినప్పుడు ఈ పల్లవి ఎత్తి మాటి మాటి గట్టిగా పాడినారు. Saul has said 1,000 and David 10,000. సౌలు వేల కొలది, దావీదు 10,000 కొలది. Just only one word, 10. ఈ మాట పది అన్నటువంటి మాట కష్టానికి అంతటి కారణం. ఇట్ ఓన్లీ హస్ సెడ్ దేవుడ్ హస్ ఆల్సో సెడ్ 1,000. దావీదు కూడా వేలంటే 1,000 ఓన్లీ, 1,000 అంటే దాని ఇప్పుడు మనసు సమాజ్ అది ఏమంత కష్టం ఉండదు. బట్ వెన్ ది వెన్ దే బిగన్ టు యాడ్ వర్డ్ 10 బిఫోర్ డేవిడ్ 1,000, దావీదుకు ముందు 10,000 అని వారు ఎప్పుడైతే కలిపినారో, ఫర్ సాల్ ఓన్లీ 1,000, సౌలుకు 1,000, బట్ ఫర్ డేవిడ్ 10,000, దావీదుకు 10,000. ఓన్లీ వన్ వర్డ్ 10. ఈ పది అయినటువంటి మాటే ఎంతో కష్టం కలిగింది. మాట రాగానే సౌలుకు ఆగ్రహం వచ్చింది. యుద్ధభూమిలో ఏమైందో అదంతా మర్చిపోయినాడు. ఎంత గొప్ప యుద్ధం అతను జయించినాడు అతను మర్చిపోయాడు. ఆయన వారి కష్టం నుండి గొప్ప కష్టం నుండి బాగుంది. ఇప్పుడు రక్తం ఉడుకుతున్నది. చూడండి, వీడు ఓన్లీ స్కూల్ బాయ్, ఒక స్కూల్ పిల్లవాడు, నాకంటే ఎక్కువ వాడిని పొగడుతున్నారు. ఫ్రమ్ దాట్ డే హార్ట్ వాస్ ఫుల్ ఆఫ్ జెలసీ అండ్ హేట్రెడ్ అండ్ బిట్టర్నెస్ అండ్ ఎనిమిటీ అగైన్ డేవిడ్. ఆ దినం నుండి ఆయన యొక్క హృదయం దావీదుకు విరోధంగా చేదు, చాలా క్రూరత్వంతో, కోపంతో అతని పొంగుతుంది. మీకు మీ జీవితంలో కలుగుతున్నటువంటి యొక్క కష్టాలన్నీ ఈ యొక్క అసూయకు కారణం బట్టి ఉంటున్నది. బికాస్ కింగ్ సాల్ బికేమ్ జెలస్ ఆఫ్ డేవిడ్, దట్స్ వై హి బిగన్ టు థింక్ అండ్ స్కీమ్ అండ్ ప్లాన్ సో మెనీ డివైసెస్ హౌ టు కిల్ హిమ్ అండ్ రిమూవ్ హిమ్. సౌలు దావీదు మీద అసూయపడిన చేత అతన్ని చంపటకును, అతన్ని తీసివేయటకును అనేకమైన ఉపాయాలను పన్నాగులు పన్నుతున్నాడు. యు ఫైండ్ జెలసీ అమంగ్ బ్రదర్స్, సహోదరుల మధ్య అసూయ, జెలసీ అమంగ్ ఫ్రెండ్స్, స్నేహితుల మధ్య అసూయ, జెలసీ అమంగ్ నేబర్స్, పొరుగు వారి మధ్య అసూయ,
jealousy among God's servants. దేవుని యొక్క సేవకుల మధ్య అసూయ. Why is God using that man so much more than me? ఎందుకు దేవుడు ఈ మనిషిని నాకంటే ఎక్కువగా వాడుకుంటాడు? He is no better. నాకంటే ఏ మంచి ఆయన? I can preach far better than Benjamin can. బెంజమిన్ కంటే నేను ఇంకా బాగా బోధించగలను. Why should he come forward not me? ఆయన ఎందుకు ముందుకు రావాలి? నేను ఎందుకు రావద్దు? I can do far better than he can. ఆయన కంటే నేను ఎక్కువగా బాగా చేయగలను. My Telugu is far better than his Telugu. నా తెలుగు ఈయన తెలుగు కంటే ఎంతో బాగుంటుంది. Why should they use this man called Benjamin? ఈ బెంజమిన్ అనే మనిషిని ఎందుకు ఈ వీళ్ళు వాడుకోవాలి? They come jealous. అసూయ పడతారు. ఇది పని చేస్తూ వస్తుంది. ఇదే విధంగా అత్తకు కోడలకు అసూయ. ఓన్లీ జెలసీ. ఓన్లీ అసూయనే అది. బిఫోర్ మ్యారేజ్, పెళ్లి కాకముందు, దట్ గర్ల్ ఇస్ వెరీ నైస్. ఆ అమ్మాయి ఎంతో బాగుంది. యు ఫైండ్ ది మదర్ లా గోయింగ్ ఫ్రమ్ హౌస్ టు హౌస్, స్ట్రీట్ టు స్ట్రీట్, సింగింగ్ ప్రేజెస్ ఆఫ్ డాటర్ లా. అత్త ఇంటింటికి పోతుంది, వీధి వీధికి పోతుంది, నా కోడలు ఎంత మంచిదని కొనియాడుతుంది. న్యూ డాటర్ లా ఇస్ సో వండర్ఫుల్. నా కొత్త కోడలు ఎంతో మంచిది. షీ ఇస్ ది బెస్ట్ గర్ల్ వి హావ్ ఎవర్ ఫౌండ్ ఇన్ ఆల్ హైదరాబాద్ సిటీ. హైదరాబాద్ అంత ఆంధ్రప్రదేశ్ లో అంత మంచి శ్రేష్టమైన పిల్లి ఇంకోటి లేదు. నో ద గర్ల్ లైక్ హర్. ఎంతో బాగా, ఎంతో మంచిగా ఉంటుంది. బిఫోర్ మ్యారేజ్ అది, పెళ్లి కాకముందు. బట్ ఆఫ్టర్ మ్యారేజ్, పెళ్ళైన తర్వాత ఇంకా వేరే పల్లవి పాడతారు. బట్ ఏ అగ్లీ ఉమెన్, ఎంత వికారమైన స్త్రీ. ఈవెన్ దో షీ మే బి సో ఫేర్, ఎంత చక్కగా కనపడ్డప్పటికీ, బట్ నౌ వెరీ అగ్లీ. ఇప్పుడు ఎంత వికారమైంది అంటారు. అగైన్ జెలసీ, అసూయ. And you find because jealousy is just very unhappy homes. అసూయను బట్టి గృహములో అనేకమైన దుఃఖములు ఉంటున్నవి. Every time the husband comes home, ప్రతిసారి భర్త ఇంటికి వచ్చినప్పుడు, the mother has already ready her gun. Mother got her gun ready. తల్లి ఆ యొక్క తుపాకి సిద్ధం చేసి పెడతారు. Young man having his food. యవనస్తులు భోజనం. Have tea or coffee. టీ అన్న కాఫీ తాగట. Mother come beside him. తల్లి పక్క నుంచి కూర్చుంటది. Start whispering. చెవుల చెవుల చెప్తుంది. Your wife did this. Your wife did this. భారీ చేసి. ఇది ఉంటది. Every day. ప్రతిదినం. Till he gets very angry. కోపం వచ్చింది. Is that so? అట్లనా? I'll see it with. చూస్తాను దాని సంగతి. ఏ జెలసీ ఏ? మళ్ళీ అసూయ. That happens everywhere. ప్రతి స్థలంలో ఇది సంభవిస్తుంది. Jealousy among God's servants. దేవుని సేవకుల మధ్య అసూయ. Among brothers. సహోదరుల మధ్య. Among friends. స్నేహితుల మధ్య. Say in the office. ఆఫీస్ లో అయినా సరే. You happen to be more popular in your office. నీ ఆఫీస్ లో ఎక్కువ ప్రఖ్యాతి, మంచి పేరు కలిగి ఉంటే. Your superintendent is very kind to you. ఒకవేళ నీ యొక్క సూపరింటెండెంట్ నీకు ఎంతో దయ కలిగి ఉంటే. Other clerks are jealous of you. తక్కిన క్లర్క్స్ నీ మీద కోపం. Why is he being given that favor? ఎందుకు ఇతనికి ఇంత పేరు? ఎంత మంచి. Why is that jealousy? అదంతా అసూయను బట్టి. Nation against nation. రాజ్యం విరోధంగా రాజ్యం. Family against family. కుటుంబమునకు విరోధంగా కుటుంబం. Friend against friends. కష్టాలు అసూయతో ప్రారంభం. ఈ స్త్రీలు వారి ముందు దావీదు స్తుతించినప్పుడు సౌలు వేల కొలది, దావీదు 10,000 కొలది చంపెను, హతం చేస్తానని చెప్పి came upon Saul and he prophesied in the midst of the house. They will play with him. At the time there was a javelin in Saul's hand, and Saul caught the javelin, for he said, I smite David, even warned it, and David warned it out of his presence twice. And Saul was afraid of David because Lord was with him, and was departed from Saul. దావీదుకు తోడయ్యుట చూచి సౌలు దావీదుకు భయపడింది. సెకండ్ కాజ్ ఆఫ్ జెలసీ ఆఫ్ సౌల్. సౌలు యొక్క అసూయ పట్టుకు రెండవ కారణం ఇక్కడ ఉంటున్నది. వెన్ సౌల్ ట్రై టు కిల్ డేవిడ్ విత్ జావెలిన్, సౌలు దావీదును ఈటతో పొట్టుటకు చంపటకు మ్యూజిక్. ఈ సమయంలో దావీదు తన వాయిద్యం వాయించి సౌలును సంతోషపరచాలని ప్రయత్నం చేస్తున్నాడు. అయితే సౌలు అతన్ని చంపటకు ప్రయత్నం, రెండు సార్లు ప్రయత్నం చేసినాడు. బట్ వెరీ క్వైట్లీ అండ్ విత్ ఆల్ హ్యూమిలిటీ డేవిడ్ మూవ్డ్ అవే. అయితే ఎంతో మౌనంగా దీనుడై తప్పించుకుంటున్నాడు. బట్ దట్ కుడ్ సీ, ఈ విధంగా అతను చూడగ డివైన్ పవర్ ప్రొటెక్టింగ్ డేవిడ్, ఈవెన్ దో హి వాస్ ఎ మైటీ కింగ్ అట్ దట్ టైం. ఆ సమయంలో అతడు సర్వ శక్తి కలిగినటువంటి రాజు అయినప్పటికీ ఏదో దైవ విధమైనటువంటి ఒక హస్తం అతన్ని కాపాడుతున్నట్టు చూస్తున్నాడు. అతడు దావీదు చిన్నవాడే, బట్ హి ఫార్ బెటర్ విజ్డమ్ దెన్ హీ హ్యాడ్ and he behave much better than he was behaving. Endukante tanakante ento manchi vechana galiginadu, taanu pravartinchadankante inka baludainaatundi vaadu taanu baaga pravartistunnadu ani Saul chuchinadu. My Saul was full of anger and wrath. Saulu ento kopamto aagrahamto undinappudu, David without showing any anger he quietly moved away. David ye maatramu kopamu chuyinchakunda manu nimmalanga kadilipothadu. What he says 14 and David behaved himself wisely in all ways, and the Lord was with him.
మరియు దావీదు సమస్త విషయంలో సుబుద్ధి కలిగి ప్రవర్తించగా యెహోవా అతనికి తోడుగా ఉన్నాడు. And Saul became still more jealous. సౌల్ ఇంకా అసూయపడ్డాడు. Do you find when God is kind to you and loving to you and helping you in your need? ఈ విధంగా దేవుడు నీ యెంద దయగలిగి నీ అక్కర్లో ఆయన సహాయం చేయట చూచేటప్పుడు Then don't be surprised, rather become jealous of you. ఇతరులు నీ విషయమై అసూయ పడే విషయం పడడము నీవు ఆశ్చర్యపడవద్దు. You might say, well, I have done nothing wrong to so and so. నీవు అనుకోవచ్చు పలాని వారికి నేను ఏమి అని నష్టం చేయలేదు. But did David do this, Saul? అయితే దావీదు సౌలుకి ఏం చేసినాడు? David did not do any harm to Saul. దావీదు ఏమి సౌలుకి హాని చేయలేదు. Rather he had delivered him from battle. దానికి బదులుగా ఈ యొక్క యుద్ధం నుండి అతన్ని విడిపించాడు. He had to be thankful to David. దావీదుకి ఎంతో కృతజ్ఞుడై ఉండవలసి ఉంది. Never he being troubled by evil spirit. అతను దురాత్మ దేవత కష్టపడేటప్పుడు దేవుడు ప్రేయింగ్ టు ఎంటర్టైన్ హిమ్ అండ్ హెల్ప్ హిమ్. ఇప్పుడు దావీదు వాయించుతూ అతనికి సహాయం చేస్తూ అతన్ని సంతోషపరుస్తుంటాడు. డిస్పైట్ ఆఫ్ దేవుడ్స్ గుడ్ డీడ్ సాల్ వాస్ ట్రై టు హార్మ్ హిమ్ అండ్ కిల్ హిమ్. దావీదు చేసిన మేలుకు ప్రతిఫలముగా బదులుగా సౌలు అతని సంపటకును అతనికి నష్టం కలిగజేయటం ప్రయత్నించాడు. అసూయను బట్టిది. That's why when people are troubling you, అందుకోసమే మనుషులు మిమ్మల్ని కష్టపెట్టేటప్పుడు don't be surprised. మీరేమి ఆశ్చర్యపడదు. And maybe you are being harassed by somebody in the office or your street or neighborhood or even assembly. ఒకవేళ మీరు ఆఫీస్ లోనైనా లేక నీ యొక్క వీధిలోనైనా నీ పొరుగు వాళ్ళ మధ్య అయినా లేక సంఘంలోనైనా నీవు బాధ పెట్టబడవచ్చు. Maybe by your mother-in-law. ఒకవేళ మీ అత్తనేమో. The main cause is jealousy. ముఖ్యమైనటువంటి కారణము అసూయ. Remedy? దానికి మా మందు బిహేవ్ వైజ్లీ. జ్ఞానంగా ప్రవర్తించు. డోంట్ గెట్ యాంగ్రీ. కోపపడవద్దు. డోంట్ రిటాలియేట్ అండ్ డోంట్ టేక్ రివెంజ్ అగైన్ యాంగ్రీ. తిరుగుబాటు చేసి కోపపడి మరి ప్రతిఫలం చేయడం ప్రయత్నించు. శక్తి కలిగినటువంటి వాడు. బట్ హి నాట్ యూజింగ్ ఎనీ ఫోర్స్ అగైన్స్ సౌల్. అయితే సౌలుకు విరోధంగా ఏ బలమును అతను వాడలేదు. హి నెవర్ ఈవెన్ క్వశ్చన్డ్ హిమ్. ఈ మళ్ళీ ఏమి ప్రశ్న కూడా అడగలేదు. సర్ వై ఆర్ యు ట్రైయింగ్ టు కిల్ మీ? సౌలు నువ్వు ఎందుకు నన్ను చంపడం ప్రయత్నిస్తున్నావు? ఐ హావ్ డన్ యు నో హార్మ్. నేను నీకు ఏమి హాని చేయలేదు. ఫస్ట్ స్టోరీ షేర్ దావీదు ఒక కథ చెప్తుంది. హి బిహేవ్డ్ హిమ్సెల్ఫ్ వైల్డ్లీ and moved away quietly. అతను ఎంతో తెలివిగా ప్రవర్తించి నిమ్మలంగా తప్పించుకున్నాడు. 11వ వచనం. And last verse says, and David avoided out of his presence twice. అయితే దావీదు రెండు మార్లు తప్పించుకున్నాను. Verse 14 14వ వచనం. And David behaved himself while in all his ways and the Lord with him. మరియు దావీదు సమస్త విషయంలో సుబుద్ధి కలిగి ప్రవర్తింపగా యెహోవా అతనికి తోడు. Now that is very important lesson to learn. మనం నేర్చుకుంటూ చాలా ప్రాముఖ్యమైనటువంటి when we are being troubled and harassed by our jealous neighbors, co-workers, asuya kalinaatvanti porugu vaari cheta mana sahapaati viswasala cheta jathapani vaari cheta manu kashtapetta baadhinchabaita. Then don't get angry, don't retaliate, don't worry, but behave wisely. కోపడవద్దు, కీడుకు ప్రతికీడు ఏమి చేయవద్దు, మళ్ళీ సుబుద్ధిగా తెలివిగా ప్రవర్తించి నీ యొక్క శోధన ఓపికతో భరించు. అదే యొక్క పరిశోధన నీకు ఇంకా మంచిగా మంచి మేలుతో నిన్ను ముందుకు తీసుకొని అందుకోసమే దావీదును దేవుడు ఏర్పాటు చేసినటువంటి ఉన్నతమైన పదవి కోసం ఆయన సిద్ధపరుస్తుంటున్నాడు. సౌలు అతన్ని కిందికి లాగేటప్పుడు దేవుడు అతన్ని పైకి ఎత్తుతున్నాడు. అండ్ దట్స్ వై బై గాడ్స్ హెల్ప్ హి వెంట్ ఆన్ బిహేవింగ్ వైజ్లీ. ఈ విధంగా దేవుని యొక్క సహాయం చేత సుబుద్ధి గలవాడై అతను ప్రవర్తిస్తూ వచ్చను. దెన్ వి సీ హౌ ఈవెన్ జానథన్ ట్రై టు హెల్ప్ హిమ్ అండ్ హి కుడ్ నాట్ హెల్ప్ హిమ్. తర్వాత యోనాథాన్ అతనికి సాయం చేయడానికి ప్రయత్నం చేసినాడు కానీ సాయం చేయలేకపోయినాడు. ఫస్ట్ శామ్యూయేలు అండ్ చాప్టర్ 19 మొదటి సమయాలు 19వ అధ్యాయం. ఫస్ట్ శామ్యూయేలు అండ్ చాప్టర్ 19 మొదటి సమయాలు గ్రంథము 19వ అధ్యాయం. ఫస్ట్ వన్ మొదటి వచనం. అండ్ సౌల్ స్పేక్ టు జానథన్ హిస్ సన్ టు ఆల్ హిస్ సర్వెంట్ దట్ దే షుడ్ కిల్ డేవిడ్. అంతట సౌలు మీరు దావీదును చంపవలసిందని తన కుమారుడైన యోనాథాన్ ను తన సేవకులందరితో చెప్పగా. ఫస్ట్ ఫోర్ నాలుగు వచనం. అండ్ జానథన్ స్పేక్ గుడ్ టు డేవిడ్ as Saul's father said to him, let not the king sin against his servant, against David, because he hath not sinned against thee, and because his works have been to thee were very good. Why you put his life in his hand, and so the first in, and Lord wrought a great salvation, Israel. Thou sawest it, and didst rejoice. Wherefore then will thou sin against innocent blood, to slay David without a cause? So even though Jonathan's Saul's son were trying to help David, you feel in the end, he has to fail. యోనాథాను అనగా సౌలు యొక్క కుమారుడు దావీదుకు సహాయం చేయడానికి ప్రయత్నం చేసినప్పటికీ కూడా అతను కూడా చేయలేకపోయినాడు ఆఖరికి. దెన్ వెన్ సౌల్ వాస్ యు అదర్ సబ్ మెసేజ్ సర్వెంట్స్ తర్వాత సౌలు ఇతర యొక్క సేవకుల చేత వర్తమానం చూస్తే డేవిడ్ దావీదును చంపంటున్నాడు. దెన్ ఇస్ డేవిడ్ వై వాంట్ టు హెల్ప్ హిమ్. దావీదు అప్పుడు అలా అతను సహాయం చేయడం దావీదు యొక్క భార్య అతనికి సహాయం చేస్తుంది. షీ వాస్ సౌల్ డాటర్ మైకల్. ఆమె సౌలు యొక్క కుమార్తె అయినటువంటి మీకాల్. ఫస్ట్ టెన్
పదవచనం. And Saul sought to smite David even wall with a javelin, but he slipped away out of Saul's presence. పదవచనం. సౌలు ఒకే దెబ్బతో దావీదును గోడకు పొడుచుదనన్న తాత్పర్యం కలిగి ఈట విసిరెను. దావీదు అతని ఎదుటి తప్పించుకుని నందున ఈట గోడకు నాటగా దావీదు ఆ రాత్రి అందు తప్పించుకుని పోయాడు. ఉదయం అతన్ని చంపవలని పొంచి ఉండి దావీదును పట్టుకున్నటకై సౌలు అతని ఇంటికి దూతలను పంపగా దావీదు భార్య అయినటువంటి మీకాలు ఆ రాత్రి ఈ రాత్రి నీ ప్రాణం నువ్వు దక్కించుకుంటేనే కానీ రేపు నువ్వు చంపబడతావని చెప్పి. సో మైకల్ లెట్ డేవిడ్ డౌన్ టు ఎ విండో అండ్ హీ వెంట్ అండ్ సడ్ అండ్ ఎస్కేప్. 12వ వచనం. కిటికీ గుండా దావీదును దింపగా అతడు తప్పించుకుని పారిపోయాను. సో డేవిడ్ ఫ్లెడ్ అండ్ ఎస్కేప్డ్ అండ్ కేమ్ టు శామువేల్ టు రామా. అలాగే దావీదు తప్పించుకొని పారిపోయి రామాలో సమయాలు యుద్ధకు వచ్చాను. Now you find how David was trying to find some help, but all are helpless. చూడండి ఇప్పుడు దావీదు ఏదో విధమైనటువంటి సహాయం కోసం ప్రయత్నం చేస్తున్నాడు కానీ ప్రతి సహాయం కూడా ఆయనకు వీలు కాకపోయింది. Even though Jonathan was his best friend, but he is helpless. His wife Michael tried her best, but she is helpless. యోనాథాను అతని అతి ప్రియమైనటువంటి స్నేహితులైనప్పటికీ అతడు నిస్సహాయుడైనాడు. తన యొక్క సొంత భార్య అయినటువంటి మీకాలు కూడా అతనికి సహాయం చేయడానికి ప్రయత్నం చేసింది కానీ వీలు కాకపోయింది. Then he thought he might find some shelter in the house of God, the city of Nob. నోబ్ అన్నటువంటి యొక్క పట్టణంలో దేవుని యొక్క మందిరంలో అతడు నివాసమును ఆశ్రమం పొందుతాడని అనుకున్నారు. ఆ సమయంలో ఆ దినంలో నోబ్ అన్నటువంటి స్థలంలో దేవుని యొక్క మందిరం ఉండను. And that was inhabited by the God priest. ఆ యొక్క గాడ్ యొక్క ప్రీస్ట్ యాజకుడు ఆ స్థలంలో ఉంటుండేది. సో హీ థాట్ బై గోయింగ్ టు హౌస్ ఆఫ్ గాడ్ అండ్ గాడ్ సర్వెంట్ హీ విల్ బి సేఫ్. అతను అనుకున్నాడు దేవుని యొక్క మందిరానికి వెళ్తాం కాబట్టి దేవుని యొక్క సేవకుని అతన్ని కాపాడతాడని అనుకుంటున్నాడు. సో ఇన్ దట్ ఐడియా హీ కేమ్ టు ద సిటీ. ఆ యొక్క ఉద్దేశంతో ఆ పట్టణానికి వచ్చినాడు. చాప్టర్ 21 21వ వచనం. దెన్ కేమ్ డేవిడ్ టు నోబ్ టు ఎమిహిలాక్ ద ప్రీస్ట్. ఎమిహిలాక్ వాస్ అఫ్రేడ్ అట్ ద మీటింగ్ ఆఫ్ డేవిడ్ అండ్ సెడ్ అన్ టు హిమ్ వై ఆర్ థౌ అలోన్ అండ్ నో మ్యాన్ విత్ థీ. దావీదు నోబులో యాజకుడైన అహీమెలకు నొద్దకు వచ్చెను. అయితే అహీమెలకు దావీదు రాకకు భయపడి నీవు ఒంటరిగా వచ్చితివేమని అతను అడగగా. Verse 7. 7వ వచనం. Now certain men of the servants of Saul were there that they detained before the Lord. Name was Doeg, Edomite, the chiefest of the hard men that belonged to Saul. ఆ దినమున సౌలు యొక్క సేవకుల్లో ఒకడు అక్కడ యెహోవా సన్నిధిని ఉండెను. అతని పేరు దోయేగు. అతడు ఎదోమీయుడు. అతడు సౌలు పశుల కాపరులకు పెద్ద. And when he came there, he found by chance a man called Doeg in the same place. Ayana akkadiki vachinappudu Doeg anatundi manushini akkada chustuntunnadu. He might edo meedatam. And he was occupying a very high position among the servants of King Saul. Saul yokka sevakullo athadu chaala unnatamainatundi sthalamlo untunnadu. So he knew that this man will go and again tell King Saul about him. Athadu baaga eriginadu idigo nenna sangathi itani velli Saulku tappaka itadu cheptadani anukunnadu. So he knew he is not even safe there. Ayana akkada kuda safe ga ledani eriginadu. He thought భయపడినందున ఆ దినం లేచి దినమునే లేచి పారిపోయి గాతు రాజైనటువంటి ఆశీస్సు నొద్దకు వచ్చాను. ఆయన అక్కడ కూడా ఆకీష్ యొక్క సేవకులు ఇతడు దావీదు మాదిరి ఉన్నాడు అన్నటువంటి అనుమానంలో 11వ వచనం. అండ్ ది సర్వెంట్స్ ఆఫ్ ఆకీష్ సెడ్ అన్టు హిమ్ ఇస్ నాట్ ద డేవిడ్ ద కింగ్ ఆఫ్ దిస్ ల్యాండ్ డిడ్ దే నాట్ సింగ్ వండర్ ఆఫ్ హిమ్ ఇన్ డాన్సింగ్ సేయింగ్ సాల్ హాస్ స్లేన్ హిస్ థౌసండ్ అండ్ డేవిడ్ 10,000. ఆకీష్ సేవకులు ఈ దావీదు ఆ దేశపు రాజు కాడా వారు నాట్యమాడుతూ గాన ప్రతిగానం చేస్తూ సౌలు వేల కొలది హతం చేసినను దావీదు 10,000 కొలది హతం చేసినను పాడిన పాటలు ఇతని గురించే కదా అని అతన్ని బట్టి రాజుతో మాట్లాడగా. సో దేర్ కోర్స్ వాస్ వెరీ ఆబ్వియస్. కాబట్టి ఈ యొక్క పల్లవి అంతటా పాడబడ్డది. సో సమ్ ఆఫ్ దోస్ మెన్ సస్పెక్ట్ హి మస్ట్ బి లుక్ లైక్ డేవిడ్. కొంతమంది మనుషులు అనుకున్నారు ఇతడు దావీదు మాదిరి ఉన్నాడు అని అనుమానం. హి నాట్ ఆర్డినరీ మ్యాన్. సామాన్యమైన వ్యక్తి కాదు. అండ్ దట్స్ వై దే ఆల్సో హి ఫౌండ్ అవుట్. అక్కడ కూడా అతన్ని కనుక్కున్నారు. అండ్ దట్స్ వై హి హాడ్ టు గో ఫైనల్లీ
is a cave of Adullam and finding shelter there. Kabatti atanu aakariki Adullam gruhaloku velli akkada nivasam kanukona aashram kanukonadu. He has tried every possible way to find shelter. Aa aashram kosam anekamaina prayatnalu chesinadu. He tried his friends, his wife and neighbors, others, all have failed one by one. స్నేహితులు భార్య పొరుగు వారు ఇతరులు అందరూ ఒకరెమ్మరొకరు అందరూ తప్పిన దేవుని యొక్క మందిరం సైతం. And that's why he came there in that cave. అందుకోసమే అక్కడ గుహలోనికి ఆయన వచ్చినాడు. The poor man had gone through every trouble. ఆ పేదవాడు అనేకమైన కష్టం నుండి వెళ్ళాడు. How much we would have suffered during his short time with Saul and his army. సౌలు మధ్యను తన యొక్క సేవ సేన మధ్యను ఈ కొద్ది కాలంలో ఎంత శ్రమ పడ్డాడు ఆయన. The other man never knew his trouble. అయితే తక్కిన వారు ఈ యొక్క కష్టంలో ఆయన కష్టం లేదు. Nobody knew their trouble. వారి కష్టాలే వారు ఎరుగుదు. So they thought he is a very mighty man. Surely nobody can stand against him. He will protect them. వారు అనుకున్నాడు ఇతడు చాలా శక్తి కలిగినటువంటి వాడు ఎవరు ఆయన ముందు నిలవలేడు కాబట్టి ఆయన మనల్ని కాపాడతాడని వారు అనుకున్నారు. If he can king, if he can kill the giant Goliath, surely he can protect them from other men. At that time గొల్యాతైనటువంటి రాక్షసుని ఆయన సుమంగ చంపినట్లయితే ఆ సమయంలో ఏ మనిషి వద్ద నుండి ఆయన అతను మనం కాపాడతాడని వారు అనుకున్నారు. If that object now you find is 400 men have come in their cave of Adullam. ఈ యొక్క ఉద్దేశంతో ఈ 400 మంది మనుషులు అదుల్లాం గృహలో దావీదు యొద్దకు వస్తున్నారు. And they found him just singing the whole day. అక్కడ ఆయన దినమంతా పాట వారు చూస్తున్నారు. Rather murmuring and complaining. వారు సంతకు బదులా సాగులు చెప్పడకు బదులా. He never said a word against Saul. సౌలు విషయం ఒక్క మాట చెప్పలేదు. He could have spent hours in telling them about his troubles and how Saul was trying to kill his son. గంటల కొలది సౌలు తనకు చేసింది తన యొక్క కష్టములన్నీ ఆయన చంపడానికి ఎట్లు ప్రయత్నం చేస్తాడు గంటల కొలది కథలు చెప్పి ఉన్నాడు. అయితే దానికి ప్రతి బదులుగా ఎల్లప్పుడూ స్తుతించు పాడుతూ ఉంటున్నాడు. ది సామ్ 34, సామ్ 57 అండ్ సామ్ 108, ఈ త్రీ సామ్స్ వర్ కంపోజ్ బై హిమ్ ఇన్ దట్ కేవ్. 34, 57 Psalm 34 34వ దావీదు కీర్తన 57 57 and Psalm 108 108వ దావీదు కీర్తన. These three psalms were composed by him in their cave. ఈ మూడు పాటలు కీర్తనలు ఆ యొక్క గుహలో ఉన్నప్పుడు ఆయన వాటిని కట్టినాడు. And I was surprised, how can such a man with so many trouble be so happy? చూడండి ఇటువంటి మనుషులు ఇన్ని కష్టం ఉన్నటువంటి వాడు ఇంత సంతోషంగా ఎట్టుండగలరని ఆశపడుతున్నాడు. ఆయన ఇంత శక్తి గల వాడై ఉండి కూడా సౌలుకు విరోధంగా ఏ మాత్రం పగ తీర్చుకోవడం ఇక్కడికి వెళ్లి యుద్ధ సామాగ్రి అతను సంపాదించడం లేదు. కావాల్సి ఉంటే హీ కుడ్ హావ్ గాన్ టు మెనీ అదర్ ఫ్రెండ్స్ అండ్ ఆస్క్ ఫర్ హెల్ప్ ఫర్ వెపన్స్ ఆఫ్ వార్ఫేర్. వేరే స్నేహితుల యొక్కకు వెళ్లి యుద్ధం యొక్క సామాగ్రి అంత అతను అడుక్కొని ఉండను. బట్ హీ రిఫ్యూజ్ యూజ్ ఎనీ వరల్డ్లీ వెపన్స్. అయితే లోక సంబంధమైన ఏ ఆయుధం అతను వాడుకోవడం లేదు. హీ బిగాన్ టు ప్రైజ్ గాడ్. ప్రభువును స్తుతిస్తున్నాడు. అండ్ దట్స్ హౌ గాడ్ బికేమ్ రియల్ టు హిమ్. ఈ విధంగా దేవుడు ఆయనకు వాస్తవమైన వాడైనాడు. నౌ సీ హౌ మచ్ హీ లెర్న్డ్ ఆఫ్ గాడ్ ఇన్ ద కేవ్. ఆ దేవుని గురించి ఆ యొక్క గుహలో ఆయన ఎంత నేర్చుకుంటున్నాడు. సామ్ 34 34వ దావీదు కీర్తన. సామ్ 34 కీర్తన 34 వర్స్ 5 ఐదవ వచనం. దే లుక్డ్ అప్ టు హిమ్ అండ్ వర్ లైటెన్డ్ అండ్ దేర్ ఫేసెస్ వర్ నాట్ అషేమ్డ్. వారు ఆయన తట్టు చూడగా వారికి వెలుగు కలిగను వారి ముఖములు ఎన్నన్ను లజ్జింపకపోవు. ఆ దే సేస్ హియర్ అండ్ దేర్ ఫేసెస్ బికేమ్ రేడియంట్. వారి యొక్క ముఖములు ప్రకాశించను అంటున్నది. హియర్ దిస్ మ్యాన్ కేమ్ ఇన్ దట్ ట్రబుల్ అండ్ దేర్ వాస్ and all their sorrowful tales. ఈ యొక్క మనుషులు వారి యొక్క కష్టంతో వారి యొక్క దుఃఖంతో వారి యొక్క దుఃఖకరమైనటువంటి కథలతో వారు వచ్చినప్పుడు దే వర్ టెలింగ్ డేవిడ్ దావీదు అంటున్నారు ప్లీజ్ హెల్ప్ us and protect us and our save us from our enemies and so on. దయచేసి మీరు మమ్మల్ని కాపాడి మాకు సహాయం చేసి మా యొక్క శత్రువుల నుండి కాపాడమని అంటున్నారు. But he told, అయితే ఆయన ఏమంటున్నారు, you don't have to fight your enemies. నీ శత్రుల విషయమై నీ యుద్ధం చేయను. God will fight on your behalf. దేవుడు మీ పక్షం యుద్ధం చేయను. As he said that in 1 Samuel 17 verse 47. మొదటి సామెయేలు 17:47 లో ఆయన చెప్పిన ప్రకారం the Lord's battle. యెహోవా యుద్ధం. It's not your battle. యుద్ధం మీది కాదు. Evidently he brought that message very home. ఆ యొక్క వర్తమానం తాను వారికి తీసుకుని వచ్చినాడు. Don't crush your enemies. మీ యొక్క శత్రువులను మీరు శపించొద్దు. Let Lord judge them and fight on your behalf. ప్రభు వారికి న్యాయం తీర్చి మీ పక్షంలో యుద్ధం చేయండి. There they began to sing the same song with David. వారి యొక్క పాటను దావీదుతో కలిసి అదే పాట పాడారు. One by one they also physically began to shine. వారి యొక్క ముఖములు కూడా ఒకటెంబడి ఒకరి ముఖములో ప్రకాశించారు. They came with tears. కన్నీళ్లతో వచ్చినారు. They came with sorrowful and woeful tales. దుఃఖంతో ఎంతో కష్టమైనటువంటి కథలతో వచ్చినారు. But they learned the tune of the song with David was singing. అయితే దావీదు పాడుతున్నటువంటి ఒక పాటను దాని యొక్క రాగం నేర్చుకున్నప్పుడు they also began to shine. వారి ముఖములు ప్రకాశించిన the song was in Psalm 108. 108వ దావీదు కీర్తన. David was singing every morning. ప్రతి ఉదయం దావీదు పాడుతున్నటువంటి పాట Psalm 108 108వ దావీదు కీర్తన. And from verse 1 మొదటి వచనం, oh God my heart is fixed, I will sing and give praise in my heart glory. Awake softly and harp, I myself will wake early. I will praise you Lord among the people, and I will sing praises and thee among the nations. For thy mercy gate above the heavens, and thy truth
the clouds, is exalted, O God, above the heavens, and thy glory above all the earth. Thy Lord be delivered, save the right hand and answer me. I imagine David singing early morning about 4 o'clock this song in the cave. చూడండి దావీదు ఆ గుహలో ఉండి ఉదయమున్నే 4 గంటలకు లేచి ఈ పాట పాడేది ఊహించండి. ప్లేయింగ్ ఇస్ సాల్టి అండ్ హార్ప్ అండ్ సింగింగ్ ది సేమ్ వర్డ్. తన యొక్క వీణను హార్పును వాయిస్తూ ఈ పాట పాడుతున్నాడు. అండ్ దోస్ మెన్ కేమ్ బికాజ్ దే నెవర్ న్యూ హౌ టు సింగ్ ఈవెన్. ఆ అక్కడికి వచ్చినటువంటి మనుషులకు పాట పాడే సంగతి కూడా వారు ఎరగరు. దే న్యూ హౌ టు వీప్. ఏడవడం వారు ఎరుగుదురు. దే న్యూ హౌ టు సింగ్. పాట పాడేది ఎరగరు. బట్ దే వెంట్ ఆన్ ప్లేయింగ్ అండ్ సింగింగ్. అయితే దావీదు వాయిస్తూ పాడుతున్నాడు. యు కమ్ ఆఫ్ యు జాయిన్ విత్ మీ. మీరు కూడా వచ్చి నాతో కలిసి పాడండి. వన్ బై వన్ ది ఆస్ ఆఫ్ గాట్ ఆఫ్. ఒకరు కూడా ఒకటి ఒకరు లేచి and they all began to sing together the same psalm in the same cave. వారందరూ కూడా ఒకరింబడొకరు అదే పాట అదే ఒక గుహలో పాడుతారు. and their faces began to shine. వారి ముఖములు ప్రకాశింపనారంభించినవి. they forgot their troubles and their woes and their sorrows. కష్టములు వారి దుఃఖములు వారి నిట్టూర్లన్నీ మర్చిపోయినారు. And they wonder what happened now. ఏమైంది అనుకుంటారు. they see each other. ఒకరి ముఖములు చూసుకుంటారు. their faces shining, their man is shining, and their man is shining. ఈ ముఖం ప్రకాశిస్తుంది ఆ ముఖం ప్రకాశిస్తుంది అందరి ముఖాలు ప్రకాశిస్తాయి. but before that they have noticed that he was singing a song. దానికంటే ముందు పాట పాట కూడా ఇష్టం లేదు. that's how some people come in the meeting also. ఈ విధంగా చాలా మంది కూటానికి వస్తారు. they begin, they won't sing. మొదట పాడనే పాడతారు. పాడేటప్పుడు నిమ్మలంగా పాడతారు. పాడలేరు. ఎందుకంటే కష్టములు ఏ మనసులు ఉన్నవి. ఈవెన్ దే ఆర్ ఇన్ ద మీటింగ్ కూటములు ఉన్నా కూడా దే సే ద హార్ట్ ఉదయం అనుకుంటున్నారు. దే డోంట్ నో మై ట్రబుల్ నా కష్టాలు వీరెరగరు. దే డోంట్ నో మై సారో నా దుఃఖాలు వీరెరగరు. దే డోంట్ నో మై డిఫికల్టీ నా కష్టాలు వీరెరగరు. దే డోంట్ నో మై హస్బెండ్ నా భర్త సంగతి వీరెరగరు. దే డోంట్ నో మై మదర్ లా నా అత్త సంగతి వీరెరగరు. దే డోంట్ నో మై సిక్నెస్ నా రోగం వీరెరగరు. దట్ దేర్ సాంగ్ ఇదే వారి పాట. దే వోంట్ టేక్ పార్ట్ ఇన్ సింగింగ్ పాటలో వారు పాల్గొందరు. బట్ సమ్ అదర్ లేటర్ ఆన్ లేదు ఏదో విధంగా తర్వాత దే ఫీల్ లైక్ సింగింగ్ పాట పాటకి ఇష్టపడతారు. ఇట్ ఇస్ లౌడ్లీ కొద్దిగా మెల్లగా ఫుల్లీ ఇస్ నాట్ సింగింగ్ గట్టిగా పాడతారు. దే ఫీల్ ఇట్ ఆ షైనింగ్ తర్వాత ముఖం ప్రకాశిస్తుంది. దే హ్యాపెన్ ఇన్ దట్ కేవ్ గోలా సమవించింది. ఆల్ దీస్ 400 ఫేసెస్ బికేమ్ షైనింగ్ ఫేసెస్ ఈ 400 ముఖములు అన్ని ప్రకాశించే ముఖాలు అయినాయి. దే సాంగ్ అండ్ సాంగ్ అండ్ సాంగ్ దే బికేమ్ షైన్ పాడి పాడి పాడేటప్పుడు వారి ముఖాలు ప్రకాశించాయి. అండ్ నెక్స్ట్ క్వశ్చన్ కేమ్ హౌ అబౌట్ బ్రేక్ఫాస్ట్ తర్వాత సంగతి ఏంటంటే మన యొక్క భోజనం ఎట్లా ఉదయం భోజనం అక్కడ బ్రేక్ఫాస్ట్ ఉదయం నాస్తే ఎక్కడ దొరుకుతారు. 400 పీపుల్ 400 మంది ఫర్ ఫియర్ దే కాంట్ గో అవుట్సైడ్ భయానికి బయటికి వెళ్ళలేరు. బికాజ్ ది హోల్ మౌంటైన్ వాలీ వాస్ సరౌండెడ్ బై ది ఆర్మీ ఆఫ్ ది కింగ్. ఎందుకంటే ఈ యొక్క పర్వతం యొక్క చుట్టంతా కూడా సౌల్ యొక్క సైన్యం చుట్టబడింది. ఈవెన్ దో దే గో అవుట్సైడ్ దే హావ్ నో మనీ టు బై ది ఫుడ్ వారు బయటికి వెళ్ళినా కూడా భోజనం కొనడం డబ్బే లేదు. సమ్ ఆఫ్ దెమ్ మైట్ బి వండరింగ్ వారిలో కొంతమంది నౌ హౌ డేవిడ్ ఇస్ గోయింగ్ టు ప్రొవైడ్ ఫుడ్ ఫర్ us. ఎట్లు దావీదు మనకు భోజనం పెడతాడు. ఇన్ ది బిగినింగ్ దే థాట్ హియర్ ప్లెంటీ ఆఫ్ మనీ లైక్ ఎ రాబర్ హిల్ గో సమ్వేర్ అండ్ రాబ్ పీపుల్ అండ్ గివ్ గుడ్ ఫుడ్ బాసు. వారు మొదట అనుకుంటున్నారు చాలా డబ్బు ఉన్నది దొంగ మాదిరి వెళ్ళి దోచుకొని చాలా భోజనం పెడతారని. బట్ హి ఇస్ నాట్ గోయింగ్ అవుట్సైడ్ టు రాబ్ ఎనీబడీ షీప్. అయితే ఎవరి గొర్రెను దోచుకొని రావడం లేదు. ఇస్ బిజీ సింగింగ్ అండ్ ప్లేయింగ్. ఎప్పుడు పాడుతూ స్తుతిస్తుంటున్నాడు. సడన్లీ దే ఫైండ్ సంథింగ్ కమింగ్ ఇన్ ద కేవ్ ప్లెంటీ ఆఫ్ బాస్కెట్స్. చాలా వెంటనే వారు చూసినారు చాలా గంపలను ఎత్తుకొని ఫుడ్ కావాల్సినంత భోజనం. వి డోంట్ నో హౌ ఇట్ కేమ్ అది ఎట్లా వచ్చింది. ఎవరు కేమ్ దేర్ అది వచ్చింది అక్కడికి. సామ్ 34 34 దావీదు కీర్తన సామ్ 34 34 అండ్ ఫస్ట్ టెన్ అదే వచ్చింది. యంగ్ మ్యాన్ టు లాక్ ఆఫ్ హంగర్ బట్ దే దట్ సీక్ ద లార్డ్ షల్ నాట్ వాంట్ ఎనీ గుడ్ థింగ్. సింహం పిల్లలు లేవి గలవై ఆకలి కొనును యెహోవాను ఆశ్రయించే వారికి ఏ మేలును కొదవై ఉండదు. నౌ దే వుడ్ హావ్ హర్డ్ ది యంగ్ లాడ్ రోరింగ్ ఫర్ ఫుడ్ ఇన్ ద వెరీ డౌన్ బిలో. దావీదు అక్కడ ఆ యొక్క యవన దిస్ మ్యాన్ ఈ యొక్క మనిషి దేవుడు మ్యాన్ వుడ్ హావ్ సీన్ ది యంగ్ లాడ్ రోవింగ్ అబౌట్ ఇన్ ద వెరీ డౌన్ బిలో. దావీదు యొక్క మనుషులు ఈ యొక్క లోయలో ఈ యొక్క సింహం పిల్లలు ఆకలితో అరవడము చూడడం చూచుంటారు. రోరింగ్ లౌడ్లీ బికాజ్ దే హావ్ నో ఫుడ్ దట్ డే వారి కాదిన వాటికి ఆ భోజనం లేకపోవడం చేత గట్టిగా గర్జిస్తుంటున్నారు. బట్ డే బై డే గాడ్ వెంట్ ఆన్ ప్రొవైడింగ్ ఫుడ్ ఫర్ దిస్ మ్యాన్ అయితే దిన దినము దేవుడు ఈ మనుషులకు భోజనము ఇస్తూ వెళ్ళినాడు. దే ఆర్ మెనీ మెనీ ఒకేషన్ వన్ గాడ్ హ్యాస్ ప్రొవైడెడ్ ఫుడ్ ఫర్ పీపుల్ బై ద వన్ వే. అనేకమైనటువంటి పరిస్థితుల్లో దేవుడు తన ప్రజలకు తన సొంత విధంగా భోజనం పెట్టిన విధాలు ఉన్నవి. సి బి ఫస్ట్ కింగ్ మొదటి రాజుల గ్రంథం అండ్ 719 మొదటి రాజులు ఫస్ట్ కింగ్ అండ్ 719 19 అధ్యాయం అండ్ వర్స్ 6 6 అండ్ లుక్ అండ్ బిహోల్డ్ దేర్ వాస్ ఎ కేక్ బేకన్ ఆన్ ద కోల్ అండ్ ఫుల్ ఆఫ్ వాటర్ అట్ హిస్ హెడ్ ఇట్ ఈట్ అండ్ డ్రింక్ దేర్ నాట్ గెట్. మొదటి రాజులు 19:6 అతడు చూసినంతలో అతని తల దగ్గర నిప్పుల మీద కాల్చబడినటువంటి అప్పమును నీళ్ల బుడ్డి కనబడను. అతడు భోజనం చేసి తిరిగి పరుండను. ఇన్ ద లార్డ్ అగైన్ సెకండ్ టైమ్ అండ్ థర్డ్ టైమ్ రైజ్ ఈట్ గాట్ ఎ జర్నీ టు గెట్ ఫడి. అయితే యెహోవా దూత రెండో మారు వచ్చి అతన్ని ముట్టి నీ శక్తికి మించిన ప్రయాణం నీకు సిద్ధమై ఉన్నది లేచి భోజనం చేయమని చెప్పాను. అతడు లేచి భోజనం చేసి ఆ భోజన బలం చేత 40 రాత్రి పగళ్లు ప్రయాణం చేసింది. నా ఈ ఈవెంట్ ఇన్ ద స్ట్రెంగ్త్ ఫర్ 5 నైట్స్ అక్కడ 40 దినముల రాత్రులు పగళ్లు అతను వెళ్తున్నాడు. హి మేడ్ ఎనీ కైండ్ ఆఫ్ ఫుడ్
any country. నీవు ఏ దేశంలో ఎటువంటి భోజనం తిన్నా పర్వాలేదు. ఐ నంబర్ ఆఫ్ విటమిన్స్ ఏబిసి టు జెడ్, ఏబిసి నుంచి జెడ్ దాకా ఎన్ని విటమిన్లు అయినా తిను. నో కైండ్ ఆఫ్ ఫుడ్ విల్ గివ్ యు స్ట్రెంగ్త్ ఫర్ దిస్ డే. ఈ దినం నిమిత్తమై సరిపోయినటువంటి భోజనం బలం ఇవ్వదు. ద ఫుడ్ మే గివ్ యు స్ట్రెంగ్త్ ఫర్ 2 డేస్, 3 డేస్, 4 డేస్, 5 డేస్ బట్ నాట్ మోర్. ఇని ఈ యొక్క భోజనము 2 దినాలు, 3 దినాలు, 4 దినాలు, 5 దినాలు ఇవ్వచ్చు, అంతకంటే ఇవ్వదు. ఈ స్క్రిప్చర్ సేస్, అయితే దేవుని యొక్క వాక్యం ఉన్నది, హి హాడ్ టు వాక్ దట్ హోల్ పీరియడ్ ఆఫ్ 5 days and 40 nights. అక్కడ దేవుని యొక్క వాక్యం ఏంటంటే 40 రాత్రులు 40 పగళ్లు అతడు నడవలసినది. ఆర్డినరీ ఫుడ్, సామాన్యమైన భోజనం తిన్నాడు. జస్ట్ బ్రెడ్, ఒట్టి రొట్టె. నో బటర్, నో జామ్. అక్కడ బటర్ లేదు, జామ్ లేదు. జస్ట్ జస్ట్ బ్రెడ్ ఓన్లీ, ఒట్టి రొట్టె మాత్రమే. ఓన్లీ వాటర్, నీళ్లు. నో టీ, నో కాఫీ, నో షుగర్, నో ఓవల్టీన్, వెరీ కైండ్. టీ లేదు, కాఫీ లేదు, షుగర్ లేదు, చక్కెర లేదు, ఏమి లేదు. జస్ట్ వాటర్, నీళ్లే. ద ప్లేన్ వాటర్, సామాన్యమైన. బట్ గాడ్ విల్ పుట్ సంథింగ్ ఇంటు ఇట్. అయితే దేవుడు దాంట్లో ఏదో పోసినాడు. And that something it will give enough strength to go for the long period of 5 days and 5 nights. దేవుడు పెట్టిన ఆ ఏదో ఈ 40 దినములు 40 రాత్రులు ప్రయాణం చేయటకు అతనికి బలం కలగజేసింది. వాటర్ ఫ్రమ్ ద కేవ్, ఒకవేళ ఆ గుహలో నుండి కొన్ని నీళ్లు, గుహలో నుండి నీళ్లు తాగు, ఒకవేళ దిన రాత్రి ఉదయం సాయంత్రం చుట్టున్నటువంటి ఆకులు. Now those are built in the cave. ఎవరైతే ఆ గుహలో ఉండిరో, they have seen a very large spring in the whole cave. It can provide plenty of water for a lot of people. A very big cave. ఆయొక్క గుహ చాలా పెద్దది. ఆ గుహ చాలా ఊట ఉన్నది. కావాల్సినంత మందికి నీళ్లు త్రాగుటకు వీలైనటువంటి ఊట ఉన్నది. And that's how God gave them day by day enough strength for their need. ఈ విధముగా దేవుడు దిన దినం వారికి కావాల్సినటువంటి బలమును ఆయన దయచేసినాడు. Not providing mutton and sheep or other thing. ఒకవేళ మాంసము, గొర్రె మాంసం లేక అది ఇటువంటి ఇచ్చింది కాకుండా. But he put heavenly vitamin in the water with the drink. అయితే వారు తాగినటువంటి యొక్క నీళ్ళలో పరలోకమైన సంబంధమైన విటమిన్లు ఆయన పోసినాడు. And that's why they never felt hungry all the time they were in the cave. కాబట్టి వారు ఆ గుహలో ఉన్న దినములన్నీ కూడా వారికి ఆకలి కలగలేదు. And they were surprised. ఆశ్చర్యపడుతున్నారు. When they came out from outside, వారు బయట నుండి వచ్చినప్పుడు, looking very hungry and tired, worn out, ఆకలి దప్పులతో అలసి సొలసి వచ్చినారు. They would have asked for some kind of food. ఏదైనా భోజనం వాడు అడిగిందురు. They might have thought, అనుకున్నారు, perhaps they are hiding some sheep or some goat somewhere in some corner. Now he will kill those sheep for them and give food. వారు అనుకున్నారు, ఎక్కడో మూలకు గొర్రెలను మేకలను దాచిపెట్టినాడు, వాటిని చంపి మాంసం తెచ్చి వారికి భోజనం పెడతాడని అనుకున్నారు. But there are no sheep there, no goat there, no fowl there. అక్కడ గొర్రెలు లేవు, కోళ్లు లేవు, మాంసం ఏమీ లేదు. Only water there. నీళ్లు మాత్రమే. They drank the water. నీళ్లు తాగినారు. And felt fresh. వారు నవీన పాట. And felt strong. నూతనమైన పాట. And no complaint. ఏ సాకు లేదు. They overcame their hunger and tired that way. ఆ విధంగా వారి యొక్క ఆకలి, ఆకలిని వాళ్ళు అలసిన తనమును. Now is a testimony. ఇది ఒక సాక్ష్యం. ఈ యంగ్ ల్యాండ్ గాడ్ వాస్ సేయింగ్, మే సఫర్ హంగర్. దేవుని యొక్క వాక్యం అంటుంది, యంగ్ ల్యాండ్ డు లాక్ సఫర్ హంగర్, సింహం పిల్ల లేమి గలవై ఆకలి కొను. బట్ దే దట్ సీక్ ద లార్డ్ షల్ నాట్ వాంట్ ఎనీ గుడ్ థింగ్. యెహోవాను ఆశ్రయించు వారికి ఏ మేలు కుదవై ఉండదు. బట్ అవర్ లార్డ్ గివ్ ఇస్ గుడ్. మన ప్రభు ఏది ఇచ్చినా అది మంచిది. అండ్ ఇట్ ఇస్ బెస్ట్ ఫర్ us. అది మనకు అతి శ్రేష్టమైనది. వాట్ యు సీ విత్ థాంక్స్. అది ఒకవేళ నువ్వు దాని కృతజ్ఞత పూర్వకంగా. అండ్ దట్స్ వై వెన్ వి ఈట్ అవర్ ఫుడ్, అందుకోసం మనం భోంచేసేటప్పుడు, వి ఆర్ సపోజ్ టు గివ్ థాంక్స్. మనం దాని విషయం మనం వందనం చెల్లించాలి. వాటెవర్ యు డు బిఫోర్ యు, నీ ముందు ఏది పెట్టినా సరే, యు గివ్ థాంక్స్ ఫ్రమ్ ద హార్ట్, హృదయపూర్వకంగా వందనం చెల్లిస్తే, ఆర్డినరీ ఫుడ్ గివ్ యు మచ్ మోర్ స్ట్రెంగ్త్ అండ్ టేస్ట్ దన్ ఎనీ బెస్ట్ వరల్డ్లీ ఫుడ్. సామాన్యమైనటువంటి భోజనం సహా లోక సంబంధమైన మంచి అతి శ్రేష్టమైన ఆహారం కంటే కూడా ఈ ఆహారం వందనం స్తోత్రం చెల్లించింది. ఆ విధంగా ప్రయత్నం చేయండి. ఆర్డినరీ రైస్ అండ్ సింపుల్ చారు ఇస్ మచ్ మోర్ టేస్టీ than the worldly biryani of any kind. సామాన్యమైనటువంటి అన్నము చారు లోక సంబంధమైన బిర్యానీ కంటే ఎంతో అతి శ్రేష్టంగా ఉంటుంది. Why do you see the thanks? నీవు కృతజ్ఞత పూర్వకంగా దానికి. What God gives you, thank God. దేవుడు నీకు ఏది ఇస్తారో దానికి కృతజ్ఞత తెలియజేయాలి. Say by faith. విశ్వాసంతో చెప్పాలి. Lord, add thy blessing to my food. ప్రభువా, నీ ఆశీర్వాదం నా భోజనంలో పోయి. We have no money to buy mutton or other thing. మాకు మాంసమైనా వేరేదైనా కొనటకు డబ్బు లేదు. We are not going to borrow money. డబ్బు మేము అప్పు చేయము. That will bring అది నీ నామనకు అపకీర్తి తీసుకుని వస్తుంది. ప్రభువా, నీ నమ్మకత్వం మీద నమ్ముచుంటున్నాను. యు బ్లెస్ దిస్ ఫుడ్. ప్రభువా, ఈ భోజనం ఆశీర్వాదం. సింపుల్ ఇట్ మే బి, అది ఎంత సామాన్యమైందని సరే, వి రిఫ్యూజ్ టు బారో మనీ ఫర్ మిల్క్ ఆర్ మటన్ ఆర్ ఫిష్ ఎనీ అదర్ కైండ్. పాలకైనా, మాంసంకైనా, చేపలకైనా, దేనికోసమైనా మేము అప్పు చేయము. లార్డ్, యాడ్ దై బ్లెస్సింగ్. ప్రభువా, నీ ఆశీర్వాదం కుమారి. యు ఫైండ్ దట్ ఫుడ్ మోర్ టేస్టీ అండ్ మోర్ స్ట్రెంగ్ నేదర్ ఫుడ్ హ్యాస్. ఈ ఆహారం నీకెంతో బలం గాను, ఎంత ఆరోగ్యం కరము వేరే ఆహారం కంటే. గాడ్ బ్లెస్ ద ఫుడ్ ఆఫ్ డానియల్ హిస్ కంపానియన్. ఈ విధంగా దానియేలు తన స్నేహితుల యొక్క భోజనం దేవుడు ఆశీర్వదించినాడు. ఓన్లీ ఆర్డినరీ దాల్ అండ్ వాటర్.
సామాన్యమైనటువంటి పప్పును వారు నీళ్లను వారు మిగిలిన యవనస్తుల కంటే ఎంతో బలంగాను చాలా సౌందర్యంగాను కనబడ్డారు. చేయగలుగుతాడు. బట్ మెనీ బిలీవర్స్, చాలా మంది విశ్వాసులు, దే గో ఆన్ బోరింగ్ మనీ బికాజ్ దే వాంట్ సంథింగ్ ఎక్స్ట్రా, ఏదో ఇంకా ఎక్కువ తినాలని అప్పు చేస్తారు. అండ్ దట్స్ వై మెనీ బిలీవర్ రిమైన్ ఇన్ ద స్పిరిచువల్ పావర్టీ. అందుకోసమే చాలా మంది విశ్వాసులు ఆత్మ సంబంధమైనటువంటి పేదరికంలో ఉంటారు. దే నాట్ కంటెంట్ బట్ గాడ్ గివ్స్ దెం, దేవుడు ఏది ఇస్తారో దాని చేత వారు తృప్తి కలిగి ఉండడం లేదు. దే బికమ్ జెలస్, అసూయ పడతారు. దే ఎన్వియస్, వారిని ఇష్టం నుంచి చస్తారు. నెబర్ హావ్ ఏ నైస్ ఫర్నిచర్, వియర్స్ అబౌట్ ఫర్నిచర్, మా పొరుగు వారికి మంచి ఫర్నిచర్ ఉన్నది మాకు కూడా కావాలి. దే కాంట్ అఫోర్డ్ ఇట్, వారికి ఏమో కొనడానికి, ఎందుకంటే వారి పొరుగు వారికి వారికి కూడా కావాలంటే వారి యొక్క రాబడికి మించి పోతారు. ఈ విధంగా అనేక వస్తువులు కొంటారు. నాట్ సాటిస్ఫైడ్, నాట్ కంటెంట్, తృప్తి లేక అతృప్తి కలిగి ఉంటారు. బీ కంటెంట్, తృప్తి కలిగి ఉండండి. వాట్ ఎవర్ గాడ్ గివ్స్ యు, దేవుని యొక్క వాక్యం చెప్తుంది, వాట్ ఎవర్ గాడ్ గివ్స్ దేవుడు మీకు ఏది ఇస్తాడో అదే. హీ విల్ పుట్ హిస్ బ్లెస్సింగ్ ఇంటు ఇట్ వైల్ యు ఆస్క్ ఫర్ ఇట్, నీవు దాన్ని అడిగినట్లయితే ప్రభు ఆయన ఆశీర్వాదం దాని మీద కుమరిస్తాడు. అండ్ సేమ్ బికేమ్ ది ఎక్స్పీరియన్స్ ఆఫ్ ద మ్యాన్, అదే ఈ యొక్క మనుషులందరి యొక్క అనుభవం ఇదే అయింది. అండ్ సేమ్ మ్యాన్ బికేమ్ డేవిడ్ మైటీ మ్యాన్ ఇన్ ది ఎండ్. ఈ యొక్క మనుషులే అంచంలో దావీదు యొక్క శూరులైనారు. దే కేమ్ ఇన్ డిస్ట్రెస్, దే కేమ్ ఇన్ డెత్, దే కేమ్ డిస్కంటెంటెడ్, దే కేమ్ ఇన్ మిజరీ, బట్ దే కేమ్ మైటీ మ్యాన్. వారు అప్పులో నుండి వచ్చినారు, అతృప్తి కలిగి వచ్చినారు, కష్టంలో నుండి వచ్చినారు, తదుపరి వేరు శక్తి కలిగినటువంటి దావీదు యొక్క మశూరులైన. దట్స్ వై ద డేవిడ్ కుడ్ సే ఇన్ వర్స్ 8, అందుకోసమే దావీదు 8 వచనాన, ఓ టేస్ట్ అండ్ సీ లార్డ్ ఇస్ గుడ్, బ్లెస్డ్ ఇస్ ద మ్యాన్ దట్ టేస్ట్ అండ్ హిమ్, యెహోవా ఉత్తముడని చూసి తెలుసుకొనుడి, ఆయన ఆశ్రయించు నరుడు ధన్యుడు. ఇట్ హాస్ టు బి ఎక్స్పీరియన్స్డ్, అది అనుభవించాలి. నాట్ బై ఆర్గ్యుమెంట్, ఏదో వాదించడం ద్వారా, యు గాట్ టు టేస్ట్ ఇట్, రుచించాలి. ఐ మే గో ఆన్ సేయింగ్ టు యు, నేను మీతో ఎంతో చెప్పు, హనీ ఇస్ స్వీట్, తేనె తీయగా, ఐ మిస్ ఎ హోల్ డే, దినమంతా చెప్పు, హనీ ఇస్ స్వీట్, ఆ తేనె తీయ, హనీ ఇస్ స్వీట్, తేనె తీయ, హనీ ఇస్ స్వీట్, తేనె తీపు, వెరీ స్వీట్, చాలా తీపి, హనీ ఇస్ స్వీట్, చాలా తీపి, వెరీ స్వీట్, వెరీ స్వీట్, చాలా తీపి, బట్ దట్ వుడ్ హెల్ప్ యు, అది మీకు సహాయం చేయదు. షుగర్ ఇస్ స్వీట్, చక్కెర తీయగున్నది, జాగరి స్వీట్, బెల్లం తీయగుంది, మ్యాంగో స్వీట్, మామిడి పండు తీయగుంది, ఆపిల్ స్వీట్, ఆపిల్ తీయగున్నది, బట్ బట్ కైండ్ ఆఫ్ స్వీట్నెస్, వేరే రకమైన తీపి. అండ్ యు టేస్ట్ యువర్ సెల్ఫ్, యు వోంట్ నో డిఫరెన్స్, నీవు దాని రుచిస్తేనే తప్ప దాని రుచి ఏమిటో నీకు కనుక్కోలేవు. సో దీస్ ట్రూత్స్ ఆఫ్ గాడ్ మస్ట్ బి ప్రూవ్డ్ బై ఎక్స్పీరియన్స్. కాబట్టి దేవుని యొక్క ఈ యొక్క సత్యాలు అనుభవపూర్వకంగా రుజువుపరచబడాలి. దే ఆర్ నాట్ మెంట్ ఫర్ ఆర్గ్యుమెంట్, దే ఆర్ మెంట్ టు బి ప్రూవ్డ్ బై ఫేత్, బై టేస్ట్. అది ఆర్గ్యుమెంట్ వాదించడం కాదు, కానీ విశ్వాసం చేత అది రుజువుపరచబడాలి. యు ట్రై అండ్ సీ, నీవు పరీక్షించి చూడు. యు గివ్ గాడ్ ద ప్రామిస్, దేవునికి వాగ్దానం. Lord, from today, I'm not going to borrow money. Prabhu, ఈ దినం నేను అప్పు చేయను. I'll be satisfied. నేను తృప్తి పడతాను. Whether my income is 20 rupees, 30 rupees, 40 rupees or more, I'll be satisfied. నా యొక్క జీతం 20 అయినా 30 అయినా 40 అయినా ఇంకెక్కువైనా కూడా నేను తృప్తి పడతాను. I won't go beyond my income. నా యొక్క రాబడిని మించిపోను. I'll give thee my portion regularly. Prabhu, నీ భాగం నేను క్రమంగా నేను ఇస్తాను. God verse says, దేవుని యొక్క వాక్యం చెప్పు. Book of Proverbs, సామెతలు, and chapter 3, సామెతలు 3, and verse 9 and 10. 3, 9, 10. On the Lord I substance. And with the first fruit of thy increase, so shall thy barn be filled with plenty, and thy presses shall burst out with new wine. 3:9-10 వచనం. నీ రాబడి అంతట్లో ప్రథమ ఫలమును నీ ఆస్తి భాగములో ఇచ్చి యెహోవాను గణపరచును. అప్పుడు నీ కొట్టులో ధాన్యమును సమృద్ధిగా నుండును. నీ గానుగలో నుండి కొత్త ద్రాక్షారసం పైకి పొరలిపారును. How many of you have given your first fruit? నీ మీలో ఎంతమంది మీ యొక్క ప్రథమ ఫలం ఇచ్చినారు? And some people get their first pay. కొంతమంది మొదటి జీతం వచ్చినప్పుడు, if they 10 days pay, they don't mind giving it. 14 జీతం అయితే పర్వాలే ఇస్తామంటారు. But when the whole month pay, నెల జీతం అంతా అయితే అయ్యో అయ్యో అంటారు. How to give whole month pay? నెల జీతం అంతా ఎట్లా ఇవ్వాలి? They don't mind giving 10 days pay. 14 జీతం అయితే పర్వాలేదు. Oh, God understands. దేవుడు గ్రహిస్తాడు. I had no money for so many months. ఇన్ని నెలలు నాకు ఒక్క డబ్బు. And after much waiting and much praying, I got my job. ఎంతో ప్రార్థించి ప్రభువు అడుక్కున్న తర్వాత ప్రభువు నాకు ఉద్యోగం ఇచ్చిన. Now I want money for my shoes and my clothes, my so many things. God can be satisfied 10 rupees. ఇప్పుడు నాకు చెప్పుల కోసము, షూస్ కోసము, బట్టల కోసం కావాలి. దేవునికి 10 రూపాయలు ఇస్తే తృప్తి పడతాడు. Good enough. అది చాలు. Very few people really follow this over here. చాలా మంది ఈ యొక్క మాటలను వెంబడించవారు. But it's so simple. అది సామాన్యమైన మాట. Honor the Lord with substance. నీ యొక్క రాబడంతట్లో ప్రభువును ప్రథమ. And with the first fruit of all thy increase. నీ యొక్క ప్రథమఫలం అంతట్లో ప్రభువును గణపరచు. All thy increase. నీ యొక్క ఆస్తి అంతట్లో. If you honor God. నీ ప్రభువును గణపరిస్తే. He also will honor you. ఆ నిన్ను కూడా గణపరుస్తాడు. And supply all your need. నీ యొక్క అన్ని ప్రభువు తీరుస్తాడు. Be thankful. కృతజ్ఞత కలిగి. And be grateful. ఎంతో కృతజ్ఞత కలిగి. Give God his portion. ఏ ప్రభువుకు తన భాగమేమో. And you will never lack anything. ఏది కూడా నీకు కొద్ది ఉండదు. అదే మే లాక్ ఇతరులకు కొద్ది ఉండొచ్చు. బట్ గాడ్ గివ్స్ us
is full of blessing. అయితే దేవుడు ఏది ఇస్తాడో అది ఆశీర్వాద పూర్వకంగా ఉంటుంది. Yeah, more joy, more peace and better health. ఎక్కువ సంతోషం, ఎక్కువ సమాధానం, మంచి ఆరోగ్యం. But don't borrow and don't beg. అయితే ఎప్పుడు అప్పు చేయవద్దు, ఎప్పుడు భిక్షమడదు. And don't murmur, don't complain. ఎప్పుడు సనగవద్దు, ఎప్పుడు సాకు చెప్పవద్దు. As Paul says, పౌలు అంటున్నాడు. In Philippians chapter 4, ఫిలిప్పీలకు రాసిన పత్రిక 4. Philippians chapter 4, ఫిలిప్పీ 4. From the verse 11. Philippians chapter 4. Philippians rasna patrika 4. Now that I speak with the want, I have learned in a vessel that I am, there be content. దీన స్థితిలో ఉండనెరుగుదును, సంపన్న స్థితిలో ఉండనెరుగుదును, ప్రతి విషయంలోనూ అన్ని కార్యంలోను కడుపు నిండి ఉంటకును, ఆకలి ఉంటకును, సమృద్ధి కలిగి ఉంటును, లేమిలో ఉంటకును నేర్చుకుని ఉన్నాను. ఐ కెన్ డూ ఆల్ త్రూ క్రైస్ట్. నన్ను బలపత్వాన్ని బట్టి నేను సమస్తం చేయగలను. సో దట్ కెన్ బి అవర్ ఎక్స్‌పీరియన్స్ ప్రొవైడెడ్ వి ఫాలో ద వర్స్ 11 అండ్ 12. 11 12 వచనం నువ్వు ఎప్పుడైతే వెంబడిస్తావో అప్పుడు ఈ మాటలు నీవు అనుభవపూర్వకంగా తృప్తి కలిగి ఉండు. బి థాంక్ఫుల్. కృతజ్ఞత కలిగి లుక్ అట్ హిమ్. ఆయన వైపు చూడు. గో ఆన్ ప్రేయింగ్ ఇన్ ఆ సిట్యుయేషన్. అంటే ప్రతి పరిస్థితిలో ప్రభువును స్తుతిస్తుండు. అండ్ హి విల్ లివర్ యు. అప్పుడు ఆయన నిన్ను విడిపిస్తాడు. బికాజ్ దేవుడ్ వాల్ టాట్ దట్ లెసన్. దావీదుకి ఈ పాఠం నేర్పించబడినని చేత. టు బ్లెస్ గాడ్ అట్ ఆల్ టైమ్స్. దేవుణ్ణి ప్రతి కాలమందు ఆయన స్తుతించు నేర్పించబడినని చేత. 34 వర్స్ 1 అగైన్ ప్లీజ్. కీర్తనలు 34:1. 34 వర్స్ 1. కీర్తన 34:1. ఐ విల్ బ్లెస్ ద లార్డ్ ఆల్ టైమ్. హిస్ ప్రేయర్ షల్ కర్ బి ఇన్ మై మౌత్. నేను ఎల్లప్పుడూ యెహోవాను స్తుతించదను. నిత్యం ఆయన ఆయన కీర్తి నా నోట నుండి. నెవర్ హ్యాపెన్. ఏం సంభవించింది? వర్స్ 4. 4 వచనం. ఐ సా ద లార్డ్ అండ్ హి హర్డ్ మీ. Lived me all my fears. నేను యెహోవా విచారణ చేయగా ఆయన నాకు ఉత్తరమిచ్చను. నా కలిగిన భయములన్నిటి నుండి ఆయన నన్ను తప్పించాడు. Just by thankfulness and prayer, he had all the requests granted. కృతజ్ఞత కలిగండి, స్తుతి చెల్లించు చేత తన యొక్క మనవులన్నీ ఆయనకు ఇవ్వబడ్డాయి. Then verse 5. 5 వచనం. They looked up, were lightened, and their faces were not ashamed or radiant. వారు ఆయన తట్టు చూడగా వారికి వెలుగు కలిగెను, వారి ముఖములు ఎన్నన్ను లజ్జింపకపోను. Verse 6. 6 వచనం. The poor man cried, and the Lord heard him and sent water. ఈ దీనులు మొరపెట్టగా యెహోవా ఆలకించను, అతని శ్రమలన్నిటి నుండి అతన్ని రక్షించను. ఆల్ ట్రబుల్ దట్ విల్ ఫ్యూ. అన్ని కష్టములు కొన్ని కాదు. అండ్ దెన్ వర్స్ 17. 17 వచనం. హట్ టు క్రై అండ్ లార్డ్ హియర్ నాట్ ఆల్ దట్ ట్రబుల్. నీతిమంతులు మొరపెట్టగా యెహోవా ఆలకించను, వారి శ్రమలన్నిటి నుండి వారిని విడిపించు. వర్స్ 19. 19 వచనం. మెనీ ఆర్ ది రైచస్ బట్ ద లార్డ్ దేవ్ ఆల్. నీతిమంతుని కలుగు ఆపదలు అనేకములు, వాటిలన్నిటి నుండి యెహోవా వారిని విడిపించును. డెలివర్స్ ఫ్రమ్ ఫియర్స్ అండ్ ట్రబుల్స్ అండ్ అఫ్లిక్షన్. భయం నుండి, కష్టం నుండి, శోధన నుండి. ఇస్ సక్సెస్ మనీ. ఆయన ఒక సాక్ష్యం. ఎ షైనింగ్ ఫేస్. ప్రకాశించినట్టు ముఖం. హావ్ యు రిక్వెస్ట్ గ్రాంటెడ్. ప్రతి ఒక్క విజ్ఞాపన. నో నో లాక్. ఏ కొరత లేదు. దెన్ వర్స్ 20. 20 వచనం. హి కీపర్స్ ఆల్ హిస్ బోన్స్. నాట్ వన్ ఇస్ బ్రోకెన్. ఆయన వారి ఎముకలన్నింటినీ కాపాడును, వాటిలో ఒక్కటి అయినను విరిగిపోదు. నౌ మై టైమ్ హి హాడ్ టు రన్ హియర్ దేర్ టు ఎస్కేప్ ఫ్రమ్ కింగ్ సాల్. అనేక సార్లు ఆయన సౌల రాజు యుద్ధం నుండి తప్పించుకొని పరిగెత్తుకోవలసి వచ్చింది. అండ్ సమ్ టైమ్ హి మైట్ హావ్ స్లిప్డ్ ఇన్ సమ్ డిచ్. కొన్నిసార్లు ఒక దారి ఒక గుంటలో పడి ఉండొచ్చు. ఆర్ హి ఫెల్ డౌన్. పడినాడేమో. బట్ నో హార్ట్. అయితే దెబ్బ తగలేదు. నాట్ ఏ సింగిల్ బోన్ బ్రోకెన్. ఒక్క చిన్న ఎముక కూడా ఎరగలేదు. వాట్ ఏ వాట్ మిరకల్. ఎంత అద్భుతం. ఓన్లీ వన్ మ్యాన్ రన్నింగ్ హియర్ రన్నింగ్ దేర్. ఒక్క మనిషిడే ఇటు అటు పరిగెత్తున్నాడు. బట్ దేర్ వాస్ గాడ్ హ్యాండ్ అబౌట్. అయితే దేవుని చేయి అతని మీద ఉన్నది. బికాజ్ హి లర్న్ హౌ టు బ్లెస్ హిమ్. ఎందుకంటే ఆయన స్తుతించడానికి ఆయన నేర్చుకున్నాడు. ఇన్ ఆ సిచువేషన్ ప్రతి పరిస్థితిలో. అండ్ ఓన్లీ సీక్రెట్ ఒకటే మర్మం అది. యు హావ్ ఆల్ ద సేమ్ ఎక్స్‌పీరియన్స్. కొని నీకు కూడా అదే అనుభవం సంభవిస్తుంది. ప్లీజ్ ట్రై అండ్ సీ. దయచేసి ప్రయత్నం చేసి చూడండి. షల్ వి ప్రే నౌ. ప్రార్థన చేద్దాం. Loving Heavenly Father, ప్రేమగల పరలోకమున్న మా తండ్రి, in the name of Lord Jesus, our Savior, we thank you for the living word given to us for our daily instruction, daily guidance, inspiration. మా అనుదినమైనటువంటి నడప నిమిత్తమై, మా యొక్క ప్రోత్సాహ నిమిత్తమై, ప్రభువా మీరు ఇచ్చినటువంటి సజీవమైన వాక్యమును బట్టి మా ప్రభువైన యేసుక్రీస్తు నామానికి వందనం చెల్లిస్తుంటున్నాము. We thank thee for the secret of a triumphant life. ఎట్లు మా యొక్క భయం నుండి, మా కష్టం నుండి, శోధన నుండి మేము ఎట్లు విడిపించబడగలుగుతున్నాము. How all our requests can be fully granted. ఎట్లు మా యొక్క మనవులన్నీ తన్ని చేకూర్చబడుతున్నాయని నేర్చుకున్నాము. And how our faces can shine more and more brightly. ఎట్లు మా యొక్క ముఖములు ఎక్కువగా ప్రకాశించగలవో. How our needs can be abundantly supplied. ఎట్లు మా యొక్క అక్కర్లన్నీ సమృద్ధిగా తీర్చబడగలవో. How we can enjoy life of abundance. ఎట్లు సమృద్ధి గల జీవితం మేము నభించగలము. How all our bones are protected
And every harm we are safe. Yetlu mayoka evukalanni bhadrapachabadi prati okka prati okka haanundi mem kaapadagalamo nepinchabadi. Oh God, forgive us of all any murmuring. Oh prabhu gata jeevithamlo mem saniga sanugulanni kshaminchunadutunnam. From every enemy devices. Prati shatru yokka pannagamnu mammanu kaapadamanadutunnam. Do teach us how to behave wildly in our ways. As David did. David pravartinchina prakaram anni vidham paristhitulendu jnanamuga pravartinchinattu maaku nerpinchabadutunnam. Help us see thy mighty hand working on our behalf, bringing us to a better place. Mammanu manchi sthalamlo teesukoni vachutaku nee oka balishtamaina hastam pani cheyata memu chusinattu daya cheyamanu. Help us to be content in whatsoever state thou may keep us. Nuvu mammanu ee paristhilo unchinavo aa paristhilo memu truptiga untaku memu nerchukundamu gaaka. And help us to give thee thy portion joyfully. Nee oka bhagamunu memu santoshamga ichinattu maaku sahayam daya cheyamanu. Lord, we shame, we confess, many of us have not honored be fully with our substance and with the fruit of increase. Sabva ento siguto malo aneka mandimi niyoka dashama bhagavannu sabva mayoka prathama palavannu mem miyalekapoyinamani mem kshamaapana adugutuntunnam. We have not been content. Sabva mem trupti kali undaledu. Lord, forgive us. Mammanu prabhu kshaminchu. We do want to do all things to Christ. మమ్మను బలపరిచినటువంటి క్రీస్తు వలన మేము సమస్తము చేయవాలని మేము కోరుతున్నాం. వాక్యం నాశనం మా ప్రభు రక్షణ చేస్తున్నామని ప్రార్థించి వేడుకుంటున్నాం మా తండ్రి. లార్డ్ ఈస్ స్పీకింగ్ టు యు. ప్రభు మీతో మాట్లాడుతున్నాడు. యు హావ్ బీన్ కంప్లైనింగ్ అగైన్స్ట్ హిమ్. ఆయన విషయమే నీవు సనుగుతుంటున్నావు. యు హావ్ నాట్ ఫుల్లీ ఒబేడ్ హిమ్. ప్రభు పూర్తిగా నీ విధేయుని కాలేదు. యు హావ్ నాట్ ఆనర్డ్ హిమ్ బై యువర్ సబ్స్టెన్స్. నీ యొక్క భాగంతో ప్రభువును స్తుతిపరచలేదు. యు హావ్ నాట్ గివెన్ హిమ్ హిస్ పోర్షన్. ఆ ప్రభు భాగం నీవు ఇవ్వలేదు. You have not been content, stayed, God kept you. దేవుడు నిన్ను ఉంచినటువంటి స్థితిలో నీవు తృప్తి కలిగి ఉండలేదు. Many times you murmured. అనేక సార్లు సనిగినావు. Many times you questioned God. అనేక సార్లు దేవుని ప్రశ్నించినావు. And failed to see the hand of God behind all the circumstances. దేవుని యొక్క చేయి ఈ పరిస్థితులన్నిటిలో ఉండడం నువ్వు చూడలేకపోయినావు. This afternoon you are repenting. ఈ మధ్యాహ్నం నువ్వు పశ్చాత్తాపడుతున్నావు. You want to enjoy this life of victory. ఈ యొక్క జయవంతమైనటువంటి జీవితం నువ్వు అనుభవించగోరుతున్నావు. You appear to obey him. ప్రభువుకు విధేయుడు కాగోరుతున్నావు. Then call each one for prayer. అలాగు నువ్వు చేయగోరినట్లయితే ప్రార్థన సహాయం నిమిత్తం చేయొచ్చు. God will forgive you. ప్రభు నిన్ను క్షమించినట్లు. And make your life triumphant. నీ యొక్క జీవితం ఫలవంతంగా జయవంతంగా help you to sing a song of praise at all times. ప్రతి సమయంలో స్తుతి పాట పాడునట్లు ప్రభు సహాయం దయచేయండి గాక. That is all. Can you keep praying? ఆ యొక్క కోరికతో నీ యొక్క హస్తం ఎత్తి చూపించుము. There is a longing to enjoy such a life. నిజమైనటువంటి యొక్క జీవితమును నువ్వు జీవించినట్లు నిజమైనటువంటి కోరిక కలిగి నీవు అలా చేయుము. Life of obedience and complete trust in him. విధేయత కలిగినటువంటి జీవితం పరిపూర్ణంగా ప్రభువునందు విశ్వాసం నమ్మక కలిగిన జీవితం. He will change your circumstances. ఈ విధముగా ఆయన యొక్క పరిస్థితిని మార్చును. Bring your victorious. నిన్ను జయవంతునిగా చేయును. And take away from heart any other disturbing thought. హృదయంలో నుండి నిన్ను కలకపరచినటువంటి ప్రతి తలంపును ఆయన తీసివేయును. So Kali, keep hand is for prayer. అలా కోరి నీ యొక్క హస్తము ప్రార్థన నిమిత్తం ఎత్తి చూపించు. God may bless you and grant you your request. ప్రభు మిమ్మల్ని ఆశీర్వదించి మీ కోరికను ఆయన దయచేయును గాక. Loving heavenly Father, ప్రేమగల మా తండ్రి, in the name of Lord Jesus our Savior, raise hand, we cover thy feet. మా ప్రభువును మా రక్షణ యేసుక్రీస్తు నామమున మా చేతులెత్తి ప్రభువా నీ పాదముల యొద్దకు వస్తున్నాము. Forgive thy forgiveness every failure. నీ యొక్క క్షమాపణ ప్రతి ఒక్క పతన నిమిత్తం అడుగుతున్నాము. And abundant grace for the future. నీ యొక్క భవిష్యత్ నిమిత్తమై సమృద్ధి కలిగినటువంటి ఒక కృపను దయచేయమడుతున్నాము. Now we show hand now. And call upon thee, may have the request granted. ప్రభువా ఎవరైతే హస్తము చూపించి ప్రభువా వారు మనవి చేస్తున్నారో వారి అక్కర్లన్నీ తీర్చబడును గాక. They will learn how to worship thee and pray thee at all times. ప్రతి సమయములందు నిన్ను ఆరాధించి నిన్ను స్తుతించుటకు వారు నేర్చుకుందురు గాక. And be delivered completely of all their fears and the troubles and afflictions. ప్రతి విధమైనటువంటి భయం నుండి కష్టం నుండి శోధన నుండి విడిపించబడురు గాక. And they honor thee with their substance and the first fruits. They may enjoy thy favor in everything. వారి యొక్క డబ్బుతోను వారి యొక్క ప్రథమ ఫలముతోను ప్రభువా వారిని ఘనపరచినప్పుడు వారి యొక్క విశ్వాసం బలపరచబడును గాక. And pray thee day and night, they may have shining faces. వారు దినదినము నిన్ను స్తుతించేటప్పుడు ప్రకాశమానమైనటువంటి ముఖం వారికి దయచేయుము. In all situations they behave wisely. ప్రతి ఒక్క పరిస్థితియందు వారు తెలివిగా ప్రవర్తించురు గాక. And refuse to be discouraged at the enemy's persecution. శత్రు చేతి తీసుకొని వచ్చినటువంటి ప్రతి హింస నుండి వారు ధైర్యంగా ఉందురు గాక. God bless them. ప్రభువా వారిని ఆశీర్వదించు. We pray our Savior. మా ప్రభువును రక్షణ యేసు నామమున ప్రార్థించి వేడుకుంటున్నాం తండ్రి. Now want him able to keep us from falling and present us far less presence of glory, exceeding joy to the only work of our Savior, the Lord give glory, divine power, both now and evermore. Amen.